హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో లైవ్ ఆన్ చేశాను. వచ్చింది మాతాజీ. వెరీ. సో లాస్ట్ క్లాస్లో మనం ఈ బిగినింగ్ 10 శ్లోకాస్లో ఏం చూసామనేది క్విక్గా ఒకసారి హ్యాండ్ రేస్ చేస్తే మేబీ ఎవరైనా చెప్పగలుగుతారా? మనం ఈ మొదటి 10 శ్లోకాల్లో 1 or 2 శ్లోకాస్ ఈచ్ పర్సన్ చెప్పగలిగితే ఆ రకంగా హ్యాండ్ రేస్ చేస్తే ఒకసారి క్విక్గా ఏం చూసాము అన్నది. చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణ మాతాజీ, మొదటి శ్లోకంలో నారద ముని వ్యాసదేవుడిని మందహాసం చేసి ఋషులు ప్రశ్నించడము మొదలు పెడతాడు మాతాజీ. ఆయన అడగడము, నీవు ఆత్మానుభవ లక్ష్యమును, దేహమును, ఆత్మను సంతృప్తి పరచడం ద్వారా ఆత్మానుభవ లక్ష్యాన్ని నీ పొందగలిగావా అని రెండవ శ్లోకంలో ప్రశ్నిస్తాడు. ఆయన అసంతృప్తిగా ఉండేది గమనించడం జరుగుతుందన్నమాట. ఆ అసంతృప్తికి కారణం తెలిసిన వాడు కనుక అతనికి మందహాసం చేస్తూ ఇలా ప్రశ్నిస్తాడు మాతాజీ మొదటి శ్లోకంలో. రెండవ శ్లోకంలో అదే దేహము మనస్సే నువ్వు కృష్ణ అంటే పరాశర తనయుడైన వేదవ్యాసుల్ని ఉద్దేశించి ఆ విధంగా నువ్వు ఆత్మానుభవ లక్ష్యంగా నువ్వు చేసుకున్నందుకు నువ్వు సంతృప్తిగా ఉన్నావా అని ప్రశ్నిస్తావు. అది నాకు అంతవరకు అంటే చదువుకున్నాను మాతాజీ, గుర్తు. వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఆ స్మైల్ అంటే ఆ మందహాసం దేనికన్నారు? ఆయన్ని అంటే ఆయనను కించపరచాలని కాదు, కానీ ఆయన యొక్క దుఃఖాన్ని అర్థం చేసుకున్న మహానుభావులు కాబట్టి ఆయనకు ఆ మందహాసంతో ఆయన అతనిని యాక్చువల్గా ఇంకా ఎంకరేజ్ చెయ్యాలి అనేటట్టు. ఎందుకంటే ఆయన మరి కొంచెం దుఃఖంలో ఉన్నారు కాబట్టి ఆయన దుఃఖం నుంచి దుఃఖాన్ని తొలగించాలి అనేటటువంటి ఉద్దేశంతో ఆయన మందహాసంతో ప్రారంభించడం జరిగింది మాట్లాడటం అని ఇక్కడ మనకు కొంత మళ్ళీ మనం ఎక్స్ప్లెనేషన్ కూడా ఇచ్చారు. మరి ఆయన యొక్క దుఃఖానికి కారణం ఏమిటి అన్నది కూడా మనం కొంతవరకు తర్వాత శ్లోకాస్లో చూసాము కదా. తర్వాత ఆయన మళ్ళీ వివరించారు. ఎందుకు అంటే మరి భగవంతుడికి సంబంధించినటువంటి ఆయన వైభవాలను కీర్తించినటువంటి సాహిత్యానికి చివరికి ఎంత గొప్ప సాహిత్యమైనా భగవత్ వైభవాన్ని కీర్తించని సాహిత్యం ఆ మనశ్శాంతిని ఇవ్వలేదు అనే విషయాన్ని కూడా ఆయన చెప్పడం జరిగింది. కాకులకి హంసలకి పోల్చారు మాతాజీ. వెరీ గుడ్. హంసలకు. సో ఏమని చెప్పగలుగుతారా మాతాజీ ఇంకొంచెం? అంటే కాకులు మీరు చెప్పండి మాతాజీ, మీరు చెప్పండి మాతాజీ. హ్యాండ్ రేస్ చేస్తే ఒకరి తర్వాత ఒకరు మీరు ఏదైనా చెప్పాలనుకుంటే షేర్ చేయొచ్చు, మనం కవర్ చేసిన శ్లోకాల గురించి. భవానీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామం. కామ్య కర్మరతుల్ని కాకులతో పోల్చారు కదా. నెక్స్ట్ చెప్పాలంటే చెప్పొచ్చు. ఇప్పుడు మీరు చెప్పేదేదో చెప్పండి మాతాజీ. హరే కృష్ణ. మీకు చెప్తున్నది ఫినిష్ చేయండి మాతాజీ. సారీ, మధ్యలో ఇంటరప్ట్ చేశాను. కామ్య కర్మరతుల్ని కాకులతో పోల్చారు. అలాంటి ప్రదేశంలో భక్తియుత సేవలో ఉండే పరమహంసలు లాంటివి, అంటే భక్తులు అలాంటి ప్రదేశంలో ఉండరు, ఇష్టపడరని చెప్తూ వాళ్ళు హంసలు ఎలాంటి ప్రదేశంలో ఉంటాయంటే నిర్మానుష్యంగా ఉండి తామరలు వికసించిన సరోవరంలో సంచరిస్తూ ఉంటాయి అన్నమాట హంసలు. అలాగే మహాత్ములు కూడా, పరమహంసలు కూడా ఎప్పుడు అలాంటి ప్రదేశాల్లోనే ఉంటారు అన్నది ఆ శ్లోకంలో చెప్పబడింది. అయితే ఇది ఏ శ్లోకంలో చూసాము మనం? 10th శ్లోకం మాతాజీ. నయత్ర హంస నిరమంతి శిక్షయ ఉశిక్షయ అని చెప్పి చెప్పారు ఇక్కడ లాస్ట్ లో 10th శ్లోకాలు.
వెరీ గుడ్. ఓకే. సో సాహిత్యం గురించి కూడా చెప్పుకుంటూ వచ్చారు. కామ్య కర్మరతులు ఏంటంటే ఆ, మామూలుగా ఈ భౌతికంగా ఉండే కథల మీద, లౌకిక కథల మీద రతులై ఉంటారు. ఆ మహాత్ములు ఎప్పుడు ఏంటంటే భగవత్ కథల మీద ఆసక్తిని కలిగి ఉంటారని చెప్పారు దాంట్లో. అదే శ్లోకంలో పైన ఆ రెండు పక్షులు ఒకే జాతికి చెందినా కూడా వాళ్ళ తత్వాన్ని బట్టి అవి భిన్నము అని చెప్పుకుంటూ వచ్చారు. అలాగే వీళ్ళు కూడా ఏంటంటే ఆ భక్తులు అనేవాళ్ళు ఇలాంటి సాహిత్యాన్ని ఇష్టపడతారు. లౌకికంగా ఉండే వాళ్ళేమో అన్ని నిర్జీవ సాహిత్యం అని చెప్తారు. దాన్ని లౌకిక కథలతో కూడిన సాహిత్యాన్ని ప్రభుపాదుల వారు అలా వివరించారు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఆత్మల్ని మానస అంటారని చెప్పారు. అలాంటి మానస భక్తులని గురించి చెప్పారు పరమహంస. ఓకే, వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. సో 1, 2, 10 వీళ్ళు కనుక మాతాజీ హరే కృష్ణ ధన్యవాద ప్రణామ్స్. ఇంకో ప్రణామం. పాయింట్ ఏంటంటే మాతాజీ, ఆ కామికలతో ఆ చెత్త సాహిత్యం చేసి కాలం వృధా చేసే కంటే వాళ్ళ అటెన్షన్ ఆధ్యాత్మిక పెట్టుకుని ఈ పుస్తకాలు చదివితే వాళ్ళకి జీవితంలో వాళ్ళు గమ్యాన్ని చేరుకోగలరని కూడా విషయాన్ని ఇందులో చెప్పడం జరిగింది. ఆధ్యాత్మిక పురోగతి చెందుతారని కూడా. అది యా, అది ఆ విషయం కూడా చెప్పారు నారదముని. అయితే రజగుణంలో ఉంటారు మాతాజీ కాకులు వాళ్ళు, వీళ్ళేమో సత్వగుణంలో ఉంటారు చెప్తారు. ఓకే. సో అయితే 10th శ్లోక తర్వాత ఇంకా వివరంగా ఈ విషయాలన్నీ కూడా చెప్పారు. బట్ 10th శ్లోక వరకు ఆయన బిగినింగ్ లో ఏం చెప్పారు, ఫస్ట్ సెకండ్ చూసాము. సో థర్డ్ ఫోర్త్ లో ఏం జరిగింది? థర్డ్ దాంట్లో మరి ఏం చెప్తున్నారు, నువ్వు అన్ని పూర్ణమై నీ అధ్యాయాలు సుసంపన్నలే, నువ్వు వేదాలన్నీ చాలా విపులంగా వర్ణించావు. మహాభారతం మరి నిస్సందేహంగా చాలా ఘనమైన గ్రంథం, అద్భుతమైన గ్రంథం అంటూ ముందు ఆయనను పొగడటం జరిగింది. ఆయన యొక్క పొగడటం అంటే ఆయన యొక్క గొప్పతనాన్ని ఆయన యాక్సెప్ట్ చేసి చెప్తున్నారు, కీర్తిస్తున్నారు. నువ్వు చేసి ఆయన ఘనతలన్నీ కూడా. ఎందుకంటే మహాత్ములు అనే వాళ్ళు ముందు ఎదుటి వాళ్ళ లోపాలు చూడరు, ముందు ఎదుటి వాళ్ళలో మంచిని చూడడం మనం ఇక్కడ ఆ పాయింట్ కూడా గమనించాలి. సో ఫస్ట్ ఆయనలో ఉన్న ఘనతల్ని కీర్తించి ఆ లోపాలు కానీ ఏదైనా కానీ ఎందుకు తర్వాత చెప్పడం జరిగిందంటే ఆయనకు సహాయపడటానికి, ఆయనకు ఆ దుఃఖాన్ని తొలగించడానికి. ఆయన అడుగుతున్నారు కాబట్టి, నువ్వే నాకు చెప్పు, నువ్వు ఆ బ్రహ్మదేవుడి యొక్క కుమారుడవు కాబట్టి నువ్వే చెప్పగల సామర్థ్యం నీకు, ఈ అన్నీ తెలిసిన వాడివి కాబట్టి నువ్వు నాకు చెప్పదగ్గ వాడివి నీవే అని చెప్పి ఆయన అడగబట్టి ఈ రకంగా ఆయన ప్రారంభించి చెప్పడం జరిగింది. సో అందుకని ముందు నువ్వు ఈ బ్రహ్మతత్వాన్ని గురించి, జ్ఞానాన్ని గురించి ఇవన్నీ కూడా వివరించావు. ఇంత వివరించినా అసలు నీకేమిటి నిరాశ, ఎందుకు ఇలా ఉన్నావు అని చెప్పి మళ్ళీ ఏమి తెలియని వాడిలాగా ఆయన ప్రశ్నిస్తున్నారు. అది కూడా మరి ఆయనతోనే నీలో ఈ లోపం ఉందని ఆయన తన నోటితో తను చెప్పడం చేయలేదు. ఈవె తెలిసినప్పటికీ కూడా ఆయన లోపమని కాదు, బట్ ఆయన చెయ్యనిది ఏదో మిగిలినది కాబట్టే ఆయన ఈ దుఃఖంలో ఉన్నారు. ఆయన ఎన్ని రకాల గొప్ప గొప్ప గ్రంథాలు, విషయాలు, ధర్మాలు రచించినప్పటికీ కూడా ఆయనకి దుఃఖం ఎందుకుందో ఆయనకు తెలుసు. కానీ నీకు ఈ కారణం చేత నువ్వు ఇది చేయలేదు కాబట్టి నీకు ఈ దుఃఖం ఉన్నదన్న మాట ఆయన వ్యక్తపరచలేదు. ఎందుకు? అలా ఎదుటివారిని కించపరిచేటటువంటి స్వభావం మహాత్ములకు ఉండదు. కానీ ఆయన యొక్క దుఃఖానికి, ఆయన మహాత్ముడు కాబట్టి ఆయన కూడా తన యొక్క పరిస్థితిలో తను చెయ్యని దేనికి ఇలా దుఃఖం అనే దుఃఖభరితమైన స్థితిలో ఆయన ఎందుకున్నారు అంటే సహజంగా ఆధ్యాత్మికత చింతన ఉన్నవాడు కాబట్టే తను భగవత్ వైభవాన్ని గురించి ఇంకా చేయవలసినంత చెయ్యలేదు అనేటటువంటి భావంతో ఆయన ఈ వ్యధకు గురవుతున్నారు. ఆ విషయం మరి మహాత్ముడైన నారదమునికి కూడా తెలుసు, అర్థమైంది. కానీ నువ్వు ఆ కారణం చేత నీకు ఈ బాధ అని ఆయన మొట్టమొదటే చెప్పలేదు.
నువ్వు ఇంత గొప్ప గొప్ప రచనలు చేసి ఆయన్నే ఆలోచించుకునేటట్లు, ఆయనతోనే చెప్పించేటట్లు చేస్తున్నారనమాట విషయాన్ని. నాకు మనస్తాపంగా ఉన్నది అన్న విషయాన్ని. సో ఇంత గొప్ప గొప్ప గ్రంథాలు రచించావే, ఇంత వేద కర్మాలన్నీ, మహాభారతం లాంటి అత్యద్భుతమైన గ్రంథాలు అవన్నీను రచించి కూడా నువ్వు మరి ఈ బ్రహ్మతత్వాన్ని గురించి, ఆ జ్ఞానాన్ని గురించి వేద సూత్రాల్లో ఇంత వివరంగా వర్ణించావు. మరి ఇంత చేసినా కూడా నువ్వేమిటిలా నిరాశగా ఉన్నావు అని ఏమీ ఎరగనట్లుగా ఆయన ప్రశ్నించడం జరిగింది 4వ శ్లోకంలో. అయితే అప్పుడు వ్యాసదేవులు సమాధానం చెప్పడం మనం చూసాం. 5th 6th లో వ్యాసదేవులప్పుడు మీరు నా గురించి చెప్పిందంతా నిజమే, కరెక్టే, కానీ నాకు సంతృప్తి అనేది కలగడం లేదు. ఆ బ్రహ్మదేవుడు తనయులు కాబట్టి మీరు ఎంతో జ్ఞాన సంపన్నులు, కాబట్టి నా అసంతృప్తికి మూల కారణం మిమ్మల్నే మీరే చెప్పండి, ఎందుకు నా అసంతృప్తికి నాకే అర్థం కావడం లేదు, మరి మీరే ఆ కారణం కూడా చెప్పండి అని చెప్తూ, మరి ఈ సృష్టి స్థితి లయ ఆధ్యాత్మిక పోషకుడు ఆయన భగవంతుడికి మీరు మహాభక్తులు కాబట్టి ఆ కారణంగా ఈ రహస్యం మీకు తెలిసే ఉంటుంది. మీరు అత్యంత భక్తులు కాబట్టి, భగవద్భక్తులు, మీకు తెలియంది ఏది ఉండదు. మీకు ఈ రహస్యం కూడా తప్పకుండా మీకు తెలుసు, నేను ఎందుకు ఈ దుఃఖంలో ఉన్నాను అన్న విషయం. అందుకని మీరే చెప్పదగ్గవారు అంటూ ఇంకా నారదముని యొక్క ఘనతను ఆయన ఈ రకంగా మరి స్తుతించారు. మీరు ముల్లోకాల్లో ఎక్కడైనా సంచరించగలరు, వాయువులాగా అన్నిట్లోనూ ప్రవేశించగలరు, గాలి అన్నిట్లో ఎలా ప్రవేశించగలదో, ఇంత చిన్న రంధ్రం ఉన్న గాలి అలా మీరు అన్నిట్లో ప్రవేశించగలరు. ఈ విధంగా మీరు సర్వవ్యాపకులు అయిన భగవంతుడితో సమానం. ఆయన ఎలా అయితే సర్వత్రా ఉన్నారో మీరు అన్నిట్లో అలా ప్రవేశించగలరు కాబట్టి మీరు ఆ పరమాత్మతో సమానం. కాబట్టి ధర్మాన్ని ఏ విధంగా పాటించాలి అన్నది, ధర్మానుష్ఠానం ఎలా ఉండాలనేది, వ్రతాలు ఇవన్నీ కూడా బ్రహ్మంలో మీకు అన్నీ తెలుసు, బ్రహ్మంలో నిమగ్నులై ఉన్నవారు కాబట్టి నా లోపాన్ని మీరే అన్వేషించండి, మీరే వెతకండి, ఏమిటి అసలు నాలో ఉన్న లోపం అన్నది అని ఆ విధంగా ఆయన నారదుల వారిని మరి ఆయన యొక్క గొప్పతనాన్ని కొనియాడి తనలో ఉన్న లోపాన్ని వివరించవలసిందిగా కోరుకోవడం మనం చూస్తాం. అంటిల్ 7th శ్లోక కదా, 6th 7th ఐ థింక్ 4, 5, 6, 7 ఇవన్నీ కూడా మళ్ళీ 5, 6, 7 ఐ థింక్ వ్యాస మహర్షి సమాధానాలు చూసాం 5, 6, 7లో. అప్పుడు తిరిగి మళ్ళీ నారదముని మాట్లాడుతూ ఏం చెప్పారు. ఒక చిన్న సందేశం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నేను కొంచెం క్లియర్ గా వినలేక 7లో ఒకసారి కొంచెం చెప్పరా మాతాజీ. 7th లో భగవానుడు నారదుల వారి యొక్క శక్తిని వివరిస్తున్నారు కదా వ్యాస భగవానుడు. అక్కడ ధర్మానుష్ఠానములు వ్రతములు గుడి బ్రహ్మమునందు మగ్నుడనై ఉన్నప్పటికీ నా యందు గోచరించడి లోపమును అంటున్నారు. ఇప్పుడు అవి వ్యాసదేవుడు సంబంధించి అనుకోవాలా మాతాజీ, నారదులు? అది కానీ మీరన్నది కరెక్ట్ మాతాజీ. ధర్మత అంటే ధర్మానుష్ఠానాలను వ్రతాలను కూడిన బ్రహ్మంలో మగ్నుడనై ఉన్నప్పటికీ తన గురించి చెప్తున్నారు. వ్యాస భగవానుడు తన గురించి తన అంటే ఇవన్నీ లోపం ఏంటి? కరెక్ట్ కరెక్ట్ అదే కరెక్ట్. ఎస్. సో వినలేకపోయాను. పర్వాలేదు. నేను ధర్మానుష్ఠానం అంటే ఇక్కడ ధర్మాన్ని ఏ రకంగా ఆచరించాలి అన్నది ఇద్దరికీ తెలుసు. అటు నారదుల వారికి ఎలాగూ తెలుసు, ఆయనకు తెలియంది లేదు. ఆయన అన్నిట్లోనూ మరి అత్యంత భక్తుడు. అయితే వ్యాస మహర్షి ఏమి తక్కువ ఆధ్యాత్మిక జ్ఞానం తక్కువ ఉన్న మనిషి కాదు. కాకపోతే ఇక్కడ పాయింట్ ఏమిటంటే ఆయన యొక్క ఈ ప్రస్తుత అసంతృప్తికి కారణం ఏమిటి అన్న దాని గురించి వీళ్ళు కొంత శోధన చేస్తున్నారనమాట. ఆయన దానికి కారణం ఏమిటో నారదుల వారికి తెలుసు. ఈయనకు ఇంకా నాకు ఇంత ఇవన్నీ ఉన్నా కూడా నాకెందుకు ఈ అసంతృప్తి అన్నది ఈయనకు కరెక్ట్ రీజన్ అర్థం కావడం లేదు. కాబట్టి నువ్వు అన్నీ తెలిసిన వాడివి, భగవంతుడితో సమానం, మరి ఆయన ధర్మానుష్ఠాన వంతులు, వ్రతుడు,
మరి అన్ని రకాల బ్రహ్మాన్ని అర్థం చేసుకున్న ఆయన ఎలాగూ నారద మహర్షి, అలాగే ఈయన కూడా ఇవన్నీ అర్థం చేసుకున్నవారు అయినప్పటికీ నేను కూడా మరి నాకు ఈ అసంతృప్తి కారణం ఏంటి, నాలో ఉన్న ఈ లోపం ఏమిటో మీరు దయతో కొంచెం వెతికి నాకు చెప్పవలసినది అని చెప్తున్నారు. ఓకేనా మాతాజీ? ఆ తర్వాత నారదుల వారు భగవతానుదిత ప్రాయం యశో భగవతే అమలం ఏనైవాసౌన తుష్యేత మన్యే తద్దర్శనం అఖిలం అఖిలం అంటున్నారు. అంటే ఉదాత్తాలు అమలాలు మలం లేనిది అంటే కల్మషం లేనిది అయిన భగవంతుడి వైభవాలు నువ్వు మరి నిజంగా కీర్తించలేదు. వెంటనే సమాధానం ఇది ఆయన చెప్పిన మొట్టమొదటి రీజన్. భగవంతుడు దివ్యేంద్రియాలను తృప్తిపరచలేనటువంటి తత్వం నిరర్థకం. సో ఏది చేసినా ఆయన వైభవాలను గనక మనం ఆయనను తృప్తిపరచలేనటువంటి తత్వం వేస్టేన్ అంటున్నారనమాట అంటూ మొట్టమొదటి సమాధానం చెప్పడం జరిగింది. 9లో మరి ధర్మాది ఈ చతుర్విధ ఫల పురుషార్థాలన్నీ కూడా నువ్వు వివరించావు, కానీ భగవంతుడి మహిమలను మాత్రం నువ్వు సమగ్రంగా వివరించవు. వాటిని ఎంతో వివరంగా వివరించావు, బానే ఉంది. మరి భగవంతుడి మహిమలు మాత్రం నువ్వు ఎక్కడా వివరంగా వివరించలేదు. సో క్లియర్గా ఆయన స్టెప్ బై స్టెప్ పాయింట్స్ చెప్తున్నారనమాట. ఫస్ట్ దాంట్లో మరి నువ్వు అసలు భగవంతుడిని తృప్తిపరచలేని తత్వం, మరి దాని అది ఎంత గొప్పదైనా కూడా మరి ఇలాగే నిరర్థకం అంటే మనకి తృప్తి కలిగించలేదు అని చెప్పి దాని అర్థం. నిరర్థకం అంటే అది వేస్ట్ అని కాదు, కాకపోతే ఏమిటంటే మరి ఆయనకి అసంతృప్తి కారణమే అది, తను భగవంతుడి యొక్క వైభవాన్ని వర్ణించదు కాబట్టి. నువ్వు అది అత్యద్భుతమైన గ్రంథం అయినప్పటికీ కూడా భగవత్ వైభవం మనం దాంట్లో వర్ణించలేనప్పుడు అది మనకి కంప్లీట్ తృప్తిని ఇవ్వదు అని చెప్పారు. తర్వాత ఈ 4 పురుషార్థాలు వర్ణించావు, మరి భగవంతుడి మహిమలు నువ్వు కంప్లీట్ గా వర్ణించలేదు కదా అని ఆ నెక్స్ట్ శ్లోకాల్లో చెప్పి, మరి ఈ సమస్త విశ్వాన్ని కూడా పవిత్రం చేసే ఆ భగవంతుడి యశస్సుని కీర్తించలేని మాటలు మహాత్ములైన వాళ్ళు అవి వాటిని పాయసతీర్థం అంటే వాటికి ఏమాత్రం వాటికి విలువ ఇవ్వరు. ఎందుకు అంటే వాళ్ళు దివ్యధామంలో ఉండేవారు కాబట్టి వాళ్ళు వాసయతి ఇలాంటి భౌతిక విషయాల పట్ల వాళ్లకు ఆసక్తి ఉండదు, వాళ్ళు ఇటువంటి విషయాలలో రమించరు అని చెప్తున్నారు. సో మళ్ళీ ఇక్కడ హంసలు కాకులు అనేటటువంటి ఎగ్జాంపుల్ అందుకని ఇక్కడ చూపించారనమాట. కాకులేమో మరి ఎలాంటి ప్లేస్ లో ఉంటాయి, హంసలేమో నిర్మల జల తటాకాల్లో ఉంటాయి, కాకులు మరి అటువంటి ప్లేసెస్ లో ఉండవు కదా, అవి ఎక్కడ మురికి ఎటువంటి ప్లేసెస్ లో ఉంటాయో మనం చూస్తూనే ఉంటాం. సో ఆ 2 పక్షులకు ఉన్న డిఫరెన్స్ ఇక్కడ ఒక ఎగ్జాంపుల్ గా చెప్పారు. సో మామూలు వాళ్ళు ఈ భౌతిక ప్రపంచంతో అటాచ్మెంట్స్ ఉండి ఇంద్రియ భోగ లాలసులంతా మరి ఒక దృష్టితో ఉంటే, ఈ పరమహంసలకు వాళ్ళందరికీ ఇవి రుచించవచ్చు. మరి మహాభారతం ఎంతో పట్టుగల సాహిత్యం, ఆధ్యాత్మికత పక్కన పెడితే మహా రసవంతమైనటువంటి గ్రంథం. మనం వినడానికి మన మామూలు వాళ్ళందరికీ అబ్బా ఎంతో ఇంట్రెస్టింగ్ గా ఉంటుంది మహాభారతం. ఎందుకు మరి ఆ కలహాలు, అందరూ ఈ మాయలు మోసాలు ఇవన్నీ కూడా జనరల్ గా మనుషులందరికీ అర్థమయ్యే విషయాలు, వాటిల్లో మునిగి ఉన్నారు కాబట్టి, వాటితో అటాచ్మెంట్ ఉన్నవాళ్ళం కాబట్టి మనకు అది ఎంతో రసవంతంగా కనిపిస్తుంది. కానీ అసలు అందులో ఉన్న నీతిని మనం గ్రహించడం అనేదే తక్కువ. కానీ ఆయన రాసిన పర్పస్ ఏమిటి అంటే, నీతి అధర్మం ఎప్పటికైనా గెలవదు, ధర్మం గెలుస్తుంది, భగవంతుడు పట్ల భగవంతుడిని కోరుకున్న వాళ్లకు ధర్మం గెలుస్తుంది, ఈ రకమైనటువంటి విషయాలు ఉన్నా కూడా అందరం మరి ఆ నీతిని ఫాలో అవడం అనేది బహు తక్కువ. రసవంతంగా దాన్ని ఎంజాయ్ అయితే చేయగలమేమో కానీ మరి ఆ నీతిని గ్రహించడం అనేది తక్కువ. సో అందుకని మామూలు వాళ్ళకి అది రసవంతంగా అనిపిస్తుంది, పరమహంసలకి ఇవన్నీ అనవసరం, వాళ్ళకి భగవద్భక్తి తప్ప రెండవది లేదు కాబట్టి. సో ఆ విషయం కూడా ఇక్కడ ఒక పాయింట్ చెప్తున్నారనమాట. సో నువ్వు
రాసినటువంటి ఈ పుస్తకాల్ని మామూలు వాళ్ళు ఈ రకంగా చూస్తున్నారు, కానీ పరమహంసలు మరి వాళ్ళు ఇటువంటి పుస్తకాల మీద వాళ్ళకి ఏమాత్రం ఆసక్తి లేదు, వాళ్ళు ఇందులో రమించరు అని. సో ఇప్పుడు మనం చూసిన విషయాల్లో ఇలా నారద ముని అంటే ఈ ఈ ఈ పాయింట్స్ మనకి జనరల్ గా చాప్టర్ లో అర్థం చేసుకోవాల్సిన విషయాలు కొన్ని ఇక్కడ మనం చెప్తున్నారు. ఏమిటి అంటే నారదులు ఏ రకంగా ఆయన తెలుసుకున్నారు ఈయన యొక్క దుఃఖానికి కారణం, ఆయన మందహాసానికి కారణాలు ఏమిటి అంటే ఆయన దుఃఖం తెలిసిన ఆయన, కానీ శిష్యుడిని ఏమాత్రం కూడా విమర్శించకుండా ముందు ఏమీ ఎరగనట్లుగా ప్రశ్నించటం, ఆ తర్వాత ఆయన ప్రశ్న మీదే, ఆయన యొక్క అభ్యర్థన మీదే ఆయనలో ఉన్నటువంటి ఏ కారణం చేత ఆయన ఈ అసంతృప్తికి గురి అవుతున్నారో చాలా మర్యాదగా పాయింట్ బై పాయింట్ వివరించడం జరిగింది. అది నారదులు వారి యొక్క డయాగ్నోసిస్ అంటున్నారు. అంటే ఈయన దుఃఖానికి కారణాన్ని ఏ విధంగా నారదుల వారు తెలుసుకుని చెప్పడం జరిగింది అనే విషయం ఇది. తర్వాత ఆ విషయాలే సవైభవాన్ వేద సమస్త గుహ్యం, ఆ నారదుల వారి యొక్క గొప్పతనం, స్పిరిచువల్, ఆయన సమస్తం కూడా గుహ్యమైన విషయాలు కూడా తెలిసినటువంటి వాడు అని చెప్పి వ్యాసుల వారు నారదుల్ని గురించి చెప్పిన మాటలు ఇక్కడ చూస్తున్నాం. ఉపాసితో యత్ పురుష పురాణ, భగవంతుడిని ఎప్పుడు కూడా నువ్వు భక్తితో మీరు ఆరాధిస్తారు అన్న విషయం కూడా ఈ 2 పాయింట్స్. ఇది అంటే వ్యాస మహర్షి ఏ విధంగా నారదుల వారికి ఈ అర్హత ఉన్నది అని చెప్పారు అంటే, నువ్వు సమస్త ఆధ్యాత్మిక రహస్యాలను ఎరిగి ఉన్నవాడివి, భగవద్భక్తుడవు అని ఆయన అనడం మనం చూసాం కదా. సో అది ఇక్కడ చెప్తున్నారు ఆ పాయింట్స్. సో ఈ పాయింట్స్ అన్ని అంటే మన క్వశ్చన్స్ కూడా మీకు మనకి చాప్టర్ అర్థం అవడానికి ఏ విషయాన్ని మనం గ్రహించాలి అనే విషయం మనకి ఇక్కడ ఇలా ఎంఫసైజ్ చేస్తున్నారనమాట ఇక్కడ. సో నారదుల వారికి ఈ అర్హత ఉందని ఏ విధంగా ఆయన సూచించారు అంటే ఈ మాటల ద్వారా అని. అలాగే నారదుల వారి ఏ రకంగా ఈయన అసంతృప్తి కారణాన్ని కనుక్కున్నారు అంటే, మరి వ్యాసదేవులు నారద ముని సూర్యుడితో పోల్చారు, మరి ఆయన ఒక పరమాత్మతో పోల్చారు, వాయువుతో పోల్చారు, నువ్వు వాయువులాగా అన్నిట్లో ప్రవేశిస్తావు, ఏ రకంగా భగవంతుడు అంతటా వ్యాపించి ఉన్నారు, నువ్వు కూడా ఇలా అంతటా ప్రవేశించగలవు కాబట్టి భగవంతుడిలాగా అంటూ పోల్చారు. సో అందుకని ఆ విషయం అవన్నీ కూడా ఆయన చెప్పినటువంటి విషయాలు 1 I think 5, 6, 7లో చెప్పారు. అప్పుడు నారదుల వారు ఏ విధంగా ఆయన అసంతృప్తికి కారణాలు చెప్పారంటే, ఫస్ట్ నువ్వు భగవంతుని భగవతానుదిత ప్రాయం యశో భగవతో అమలం, సో అమలమైన ఆ భగవంతుడి యొక్క వైభవాన్ని నువ్వు కీర్తించలేదు అంటూ మొట్టమొదట చెప్పారు. ఆ తర్వాత మరి భగవంతుణ్ణి తృప్తిపరచలేనటువంటిది, ఆయన ఇంద్రియాలను తృప్తిపరచలేనటువంటి సాహిత్యం మరి మనకి తృప్తిని ఇవ్వదు, అది ఎంత గొప్ప సాహిత్యం అయినా కూడా అని చెప్తున్నారు. ఇక్కడ నారదుల వారు ఏదో రాయగూడని సాహిత్యం రాయలేదు, ఆయన మహా అద్భుతమైన సాహిత్యాన్ని, పరమ ప్రామాణికమైనటువంటి వేద సూత్రాల్ని రచించారు. అయినప్పటికీ ఆ భగవంతుడి యొక్క వైభవం దాంట్లో వివరంగా లేకపోతే అది మనకే సంతృప్తిని ప్రసాదించదు అని చెప్పి మనం అది ఇక్కడ ఆయన వివరించిన విషయం అన్నమాట. అలాగే మరి ఒక చెట్టుకు మొదటి గనక మొదలుకు నీళ్లు పోస్తే చెట్టంతా కూడా ఏ విధంగా పెరుగుతుందో, ఆ రకంగా మనం భోజనం చేస్తే మన స్టమక్లోకి ఆహారం వెళ్ళినా మరి శరీరం అంతటికి కూడా అది ఎలా అందుతుందో, ఆ రకంగా మరి భగవంతుడి యొక్క సేవ లేకపోతే మరి మిగిలినవి ఏదైనా కూడా వ్యర్థమే. ఆయన సేవ మరి దేవతలందరినీ కూడా ఆ రకంగా సంతృప్తి పరుస్తుంది అన్నది మనం వేరే తర్వాత కూడా 4వ స్కందంలో చూస్తాము. అదొక ఎగ్జాంపుల్గా ఇక్కడ చెప్పారు. తర్వాత 9th దాంట్లో మళ్ళీ ఇంకా రీజన్స్ చెప్తున్నారు కదా. త్రూ వేరియస్ పురాణాస్ హెడ్
టిల్ దెన్ డిస్క్రైబ్ ద మరి నువ్వు అన్ని ధర్మార్థ కామ మోక్షాలు ఇవన్నీ కూడా ఎంతో చక్కగా వివరించావు, కానీ మరి ఈ భగవంతుడి గురించిన వైభవం అందులో లేదు. అది ఒక పాయింట్. సో ఏమేమి పాయింట్స్ చెప్పారు. ఆ తర్వాత ఇప్పుడు 2 రకాల సాహిత్యాలు. ఏది మరి కాకులకు నచ్చేది, హంసలకు నచ్చేది. అంటే పరమహంసలకు నచ్చేది భౌతిక ప్రపంచంలో ఆసక్తి, ఇంద్రియానుభవం మీద ఆసక్తి ఉన్న వాళ్లకు నచ్చేవి 2 రకాలు. సో అలాంటి వాటి మీద మరి మరి పరమహంసలకు ఆసక్తి ఉండదు అని చెప్పి చెప్తున్నారు. అంటే ప్రతి మాట భగవంతుణ్ణే కీర్తించమని కూడా చెప్పడం లేదు. కాకపోతే ఏమిటి అంటే ఆ ఓవరాల్గా డిస్కషన్ అనేది భగవంతుణ్ణి ఫైనల్గా ఆయన యొక్క లీలల్ని కూడా మనకు అర్థమయ్యేటట్లుగా చేయాలి అని చెప్పి చెప్తున్నారు. సో అది సో మనం డిస్కషన్ చేశాము వ్యాసదేవుని అసంతృప్తికి గురించి, ఆ తర్వాత మరి నారద మహర్షి ఇప్పటి వరకు చెప్పిన విషయం గురించి. ఇక 10th నుంచి 12th వరకు ఏ రకంగా నారదముని ఇంకా విమర్శించారు. ఇప్పటి వరకు కారణాలు చెప్పారు, ఇక్కడ కొద్దిగా విమర్శ కూడా చేయడం జరిగింది. ఎవరు చదువుతారు? 11వ శ్లోకం హ్యాండ్స్ రేస్ చేయండి, ఒకరి తర్వాత ఒకరు శ్లోక చదవాలనుకున్న వాళ్ళు. హరే కృష్ణ. భవాని. హరే కృష్ణ. ప్రణామం. తద్వాగ్విసర్గో జనతాగ విప్లవో యస్మిన్ ప్రతిశ్లోకమబద్ధవద్యపి నామాన్యనంతస్య యశోంగితాని యత్ శృణ్వంతి గాయంతి గృణంతి సాధవః. మీనింగ్ చదువుతారా? అనువాదం బై శ్రీల ప్రభుపాద వారికి జై. అది ఎట్లుండగా అనంతుడైన శ్రీకృష్ణ భగవాని నామ యశో రూప లీలాదుల దివ్య వర్ణనలతో నిండియున్న వాన్మయము విభిన్న రచన ఉన్నది. దివ్య వాగ్భరితమయ్యుండి పెడమార్గమున బట్టిన ఈ ప్రపంచ జనులు పాప జీవనమునందు విప్లవాత్మక మార్పును గొనివచ్చుటకై ఉద్దేశింపబడిన అటువంటి దివ్య వాన్మయము చక్కగా రచింపబడకున్నను సాధువులైన పవిత్రాత్ములచే శ్రవణ కీర్తనలు చేయబడి ప్రీతితో గ్రహించబడును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భగవంతుడి నామయశో రూప లీలాదులతో నిండి ఉన్న ఇలాంటి వాంగ్మయం మరి విభిన్న రచన, అంటే దాని యొక్క దాని పద్ధతే వేరు అంటున్నారనమాట. అటువంటి వాంగ్మయం దాని యొక్క ఆ వాంగ్మయం యొక్క పద్ధతే డిఫరెంట్గా ఉంటుంది అని చెప్పడం. ఎందుకు? దివ్య వాగ్భరితం అంటే దివ్యమైన మాటలతో ఉండి పెడమార్గాన్ని బట్టిని జనులందరి పాప జీవనాల్లో కూడా విప్లవాత్మకమైన మార్పును తీసుకురావడానికి కోసం ఉద్దేశించబడిన అటువంటి దివ్య వాంగ్మయం అంత పర్ఫెక్ట్గా లేకపోయినా, చక్కగా రచింపకుండా ఉన్నా కూడా, అంటే పిచ్చి పిచ్చిగా అని కాదు, అంత గొప్పమ్మ. అంటే నువ్వు ఇప్పుడు భాగవతం ఆయన అద్భుతంగా రచించారు, వేద సూత్రాలు అద్భుతంగా రచించారు, అందులో కంప్లీట్గా 4 పురుషార్థాల గురించి ఎంతో వివరంగా అన్నీ చెప్పారు. సో అంత అద్భుతంగా లేకపోయినా కూడా భగవంతుడి యొక్క నామ యశస్ రూప వర్ణనలు సాధువులైన పవిత్రాత్ములు శ్రవణ కీర్తనలతో వాళ్ళు ప్రీతితో స్వీకరిస్తారు. నువ్వు అవన్నీ ఎంతో అద్భుతంగా రాశావు. ఇదే అంటే సంగతి చెప్తున్నారు అన్నమాట. ఇది అంత అద్భుతంగా కూడా లేకపోయినప్పటికీ కూడా సాధువులందరూ శ్రవణ కీర్తనలతో ప్రీతితో దానిని స్వీకరిస్తారు. సాధవః అంటే సాధులు, పవిత్రాత్ములు. శృణ్వంతి గాయంతి గృణంతి, వాళ్ళు శ్రవణం చేస్తారు, దాన్ని గానం చేస్తారు, ప్రీతితో గృణంతి స్వీకరిస్తారు అని చెప్పి చెప్తున్నారు. ఏది? తద్వాగ్ని అంటే అట్లాంటి వాంగ్మయం సర్గో సృష్టిస్తే అట్లాంటి వాంగ్మయ సృష్టిని మరి జనతాగా విప్లవో అంటే జనసామాన్యులందరూ కూడా ఈ మార్పును దేని ఎందైతే ప్రతి శ్లోకాన్ని కూడా ఈ దివ్య వర్ణనలతో నామాని అనంతస్య అంటే ఈ దివ్యనామాలు అనంతుడైన యశోనితాని అంటే భగవంతుడి యొక్క వైభవాలు ఈ నామాలను ఇలా వివరించినప్పుడు వాళ్ళు
భక్తులందరూ కూడా దాన్ని వింటారు, దాని లీలలను గానం చేస్తారు, ఎంతో భక్తితో స్వీకరిస్తారు, అంత పర్ఫెక్ట్గా లేకపోయినా కూడా అని చెప్పి చెప్తున్నారు ఇందులో. మాతాజీ దీంట్లో ఈ అనువాదంలో ఒక చిన్న డౌట్ మాతాజీ. హరే కృష్ణ. అందుకే చెప్పండి. వేదాభ్యాస్ చూడమన్నారు మీరు. అందుకే ఇప్పుడు నిండి ఉన్న దివ్య వాన్మయము విభిన్న రచన అయి ఉండాలి అని అంటే బాగుంటుంది. ఉన్నది అంటే రాయలేదు కదా, ఇంకా భాగవతం రచింపబడలేదు కదా. నిండి ఉన్నది నామం లీలాదుల దివ్య వర్ణనలతో నిండి ఉన్న వాంగ్మయము విభిన్న రచన ఉన్నది అంటే ఇక్కడ ఆల్రెడీ ఉన్నది అని కాదు అర్థం. అంటే ఎనీథింగ్ దట్ ఈస్ ఫిల్డ్ విత్ గాడ్స్ గ్లోరీస్ ఈజ్ ఈజ్ ఎగ్జాంప్లరీ అని చెప్తున్నారు. అది ఏదైనా మహత్తరమే భగవంతుడిని గురించి వర్ణించినది అని ఒక స్టేట్మెంట్ అన్నమాట. అంతేగాని ఆల్రెడీ ఇక్కడ ఉంది అన్నమాట అలా కాదు. దాని అర్థం ఏంటంటే జనరల్ స్టేట్మెంట్ అన్నమాట ఆయన చెప్పడం. ఓకేనా మాతాజీ? ఓకే మాతాజీ, అర్థం. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. ప్రణామాలు మాతాజీ. మాతాజీ ఇక్కడ దివ్య వాంగ్మయము చక్కగా రచింపబడుకున్నాను అంటే అంటే అంత నెగిటివ్ గా రచింపబడకున్నాను అంటే ఆ విధంగా ఎలా తీసుకోవాలి మాతాజీ దాన్ని? అదే నేను అంటున్నా. అంటే ఆయన ఏదో రచించలేరు, పిచ్చి పిచ్చిగా రాసిన ఏదైనా అని కాదు అర్థం. అంత పర్ఫెక్ట్ గా లేకపోయినా భగవద్ వర్ణన ఎలా ఉన్నా కూడా దానిని ప్రీతితో స్వీకరిస్తారు అని అర్థం చేసుకోవాలి. అది ఇప్పుడు మరి ఆయనే చెప్పారు కదా, నువ్వు మహా అద్భుతంగా రచించావు ఆ భారతాన్ని అని చెప్పారు. సో ఈయన అద్భుతమైనటువంటి కవి అయినా ఇలా భగవంతుడి యొక్క వర్ణన అంత అద్భుతంగా లేకపోయినా కూడా భక్తులు దాన్ని స్వీకరిస్తారు. అంటే అది ఇంత పర్ఫెక్షన్ కూడా అవసరం లేదు. భగవద్వర్ణన ఉంటే అది అంత పర్ఫెక్ట్గా వర్ణించలేకపోయినా సరే వాళ్ళు దాన్ని ఎంతో ప్రియంగా స్వీకరించి దానిని గానం చేస్తారు, శ్రవణం చేస్తారు అని చెప్పి చెప్తున్నారు. అది ఓకే మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఓకే, నెక్స్ట్ శ్లోక 12ది చదువుతారా ఎవరైనా? మాతాజీ చంద్ర హరే కృష్ణ. హ్యాండ్ రేస్ చేశారు. నెక్స్ట్ పావని మాతాజీ హ్యాండ్ రైజ్. పావని మాతాజీ హరే కృష్ణ చదవండి. హరే కృష్ణ మాతాజీ. నైష్కర్మ్యపత్యుత భావవర్జితం నశోభతే జ్ఞానమలం నిరంజనం కుతః పునః సస్వర భద్రమీశ్వరే నచార్పితం కర్మ యదప్యకారణం. ఆత్మానుభవ జ్ఞానము సర్వ విధములైన భౌతిక భావముల నుండి విడివడి ఉన్నను అచ్యుత భావ సంబంధితము గానిచో ఏమాత్రము శోభించదు. అట్టి ఎడ సహజముగా ఆది నుండి ప్రయాసము కలిగి పరిణామశీలమయుండు కామ్యకర్మలను ఆ శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో వినియోగించనిచో ఏమి ప్రయోజనము చేకూరగలదు? హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో నైష్కర్యం అంటే ఇక్కడ కర్మకు ఆపోజిట్, కర్మ లేనిది. అంటే ఏది కర్మ లేనిది? మోక్ష స్థితి. అంటే అది ఏ స్థితి? ఆత్మానుభవ స్థితి. ఎప్పుడైతే మనం ఆత్మతత్వాన్ని తెలుసుకోవడం అంటే ఎప్పుడైతే ఈ భవబంధాల నుంచి బయటపడతామో అప్పుడు మనకి ఆత్మతత్వం, ఆ సచ్చిత్తానంద తత్వం అర్థమవుతుంది. కాబట్టి నైష్కర్మ్యం అంటే ఆత్మానుభవ జ్ఞానము అని అక్కడ అర్థం అన్నమాట. ఆ స్థితిలో ఉన్నా కూడా మరి అచ్యుత భావ వర్జితం అంటే భగవంతుడి భావన లేనప్పుడు నీకు ఆ సమత్వం ఉండొచ్చు, అన్నీ ఉండొచ్చు, బట్ అల్టిమేట్గా నీకు రావాల్సింది ఏమిటంటే ఆ భగవంతుడిలో నువ్వు ఆ భక్తి భావం, ఆ భావం లేనప్పుడు నువ్వు ఎంత బ్రహ్మభావాన్ని అర్థం చేసుకున్నా కూడా ఆ భక్తి లేనప్పుడు నశోభతే జ్ఞానం అలం అంటున్నారు. సో శోభించదు, ఆ జ్ఞానం ఏమాత్రం శోభించదు. ఏది? స్వతః నిరంజనం అంటే ఈ
భౌతిక భావనలో ఉన్నప్పుడు నీకు ఉపాధి రహితం అంటే అన్రీజనబుల్ అని చెప్పేసి ఈ అన్రీజనబుల్ భౌతిక భావన అంటే ఈ అనవసరమైనటువంటి ఈ భౌతిక ఫీలింగ్స్ నుంచి నువ్వు బయటపడ్డా కూడా నీకు ఈ భగవద్భావాన్ని గనక నువ్వు దూరం అయింది అంటే ఇక దానివల్ల దానికి ఏమాత్రం కూడా ప్రకాశత్వం కానీ శోభత్వం కానీ అది శోభించదు అని చెప్తున్నారు. సో ఎంతటి ఆధ్యాత్మికతను అలవర్చుకున్నా మరి అది భగవద్భావం లేనప్పుడు అది శోభించదు. కుతఃపున శశ్వత్ ఎల్లప్పుడూ అభద్రం అంటే వేస్టే, అది అభద్రకరం అంటే ప్రయాసే గాని నీకు ఇది లేదు. ఏది ఈశ్వరేన్నాచ అర్పితం, భగవంతుడికి అర్పించనటువంటిది నీకు ఉపయోగం లేనిదే ఆ కామ్యకర్మలు ఏదైనా సరే అని చెప్పి చెప్తున్నారు. సో భగవదర్పితం గాని కామ్యకర్మలు ఏమాత్రం ఉపయోగం లేదు కదా అని ఇక్కడ. ఇంకా అలాంటిది మరి సహజంగా ఆది నుండి ప్రయాసను కలిగి పరిణామశీలుడై ఉండు కామ్యకర్మలను ఆ భగవంతుడి భక్తియుత సేవలో వినియోగించిందే ఇంకా ఏమి ప్రయోజనము అని చెప్పి చెప్తున్నారు. సో భగవంతుడికి అర్పించని ఆ కర్మ ఈ అదప్య కారణం, దానికి ఏమాత్రం ఉపయోగం అకారణం అంటే అది వేస్ట్, దానికి ఏ ఉపయోగం లేదు. భగవంతుడికి అర్పించని పని ఏదైనా కూడా కారణం లేనిది అంటే ఉపయోగం లేనిది అని చెప్పి చెప్తున్నారు అన్నమాట ఇక్కడ. సో నీకు ఈ భౌతిక భావం నుంచి మనం ఎంత సమత్వాన్ని తెచ్చుకున్నా కూడా భక్తి భావం లేనప్పుడు అది కంప్లీట్గా శోభించదు. అలాగే ఏ పనైనా భగవంతుడికి అర్పించి చేయనప్పుడు అది ప్రయాసే గాని దానివల్ల ఏ ఉపయోగం మనకు లేదు అంటున్నారు. అంటే ప్రయాసపడి పనిని చేస్తున్నాం, ఏం చేసి ఏం తెచ్చుకుంటున్నాం? బంధాలు తెచ్చుకుంటున్నాం, అంతే కదా. అందుకని భగవదర్పితం గాని ఏ పనైనా కూడా ప్రయాసే గాని ఇంకా వేరే ప్రయోజనం ఏమీ కూడా దానికి ఏముంటుంది అని చెప్పి ఇక్కడ అడుగుతున్నారు. నెక్స్ట్ శ్లోక చూద్దాము. 13th శ్లోక. రాజేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. అథో మహాభాగ భవానమోఘ దృక్ శుచిశ్రవా సత్యరతో ధృతవ్రతః ఉరుక్రమస్యాఖిల బంధముక్తయే సమాధినానుస్మరతద్విచేష్టితం. అనువాదము. ఓ వ్యాసదేవ, నీ దృష్టి అమోఘమైనది, నీ యశస్సు నిష్కలంకమైనది. దృఢవ్రతుడమైన నీవు సత్యరతుడవు కనుక జనుల భవబంధ విముక్తి కొరకు నీవు సమాధిమగ్నుడవై ఉరుక్రముడైన శ్రీకృష్ణ భగవానుని దివ్యలీలను స్మరింపుము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు. సో ఇక్కడ మళ్ళీ వ్యాసదేవుల్ని మళ్ళీ ఈ విమర్శలు చేసి ఆయనను మళ్ళీ పొగుడుతున్నారనమాట. మళ్ళీ ఆయన్ని డిస్కరేజ్ చేయటం కూడా విమర్శ అంటే ఆయన అడిగారు కాబట్టి లోపాలు చెప్పి మళ్ళీ ఆయన ఎక్కడ అంటే ఇక్కడ మళ్ళీ ఆ మహాత్ముల లక్షణాలను మనం చూడవచ్చు. వెంటనే అధో మహాభాగ భవానమో అమోఘ దృక్కు అంటున్నారు. సో అందుకని భాగ్యవంతుడా, నీవు అమోఘ దృక్కు అంటే చాలా అమోఘమైన దృష్టి ఉన్నవాడివి, పూర్ణ దృష్టి ఉన్నవాడివి. శుచి అంటే నిష్కలంకుడు, పవిత్రుడవు. శ్రవ అంటే కీర్తివంతుడవు, యశో సంపన్నుడవు. సత్యరతో అంటే సత్యం మీద ప్రీతి ఉన్నవాడివి అంటే సత్యవంతుడవు. ధృతవ్రత అంటే ఈ రకమైనటువంటి వ్రతంలో నువ్వు స్థిరంగా ఉండేవాడివి. ఏది ఈ శుచిత్వంలో గాని, మరి కీర్తిలో గాని, సత్యంలో గాని, ఈ రకమైనటువంటి ఆధ్యాత్మిక మార్గంలో నువ్వు దృఢంగా నెలకొని ఉన్నవాడివి, స్థితుడై ఉన్నవాడివి. మరి ఉరుక్రమస్య అంటే అద్భుత కార్యాలు చేసేటటువంటి అఖిల బంధముక్తయే అందరికీ కూడా అందరి బంధాలను కూడా విముక్తి చేయడానికి సమాధి నా అనుస్మర. సో నువ్వు ధ్యానం ద్వారా మరి ఈ అనుస్మరణ ద్వారా తద్విచేష్టితం ఆయన యొక్క లీలలను నీవు చెప్పవలసింది అని చెప్పి చెప్తున్నాడు. నీ దృష్టి అమోఘమైనది, నీ యశస్సు మరి నువ్వు శుచి పవిత్రుడవు, శ్రవ అంటే కీర్తివంతుడవు, సత్యవ్రతుడవు,
అలాగే ధృతవ్రతుడవు. కాబట్టి ఈ జనులందరి యొక్క భవబంధాలను విముక్తి చేయడానికి అఖిల బంధ ముక్తయే అన్నారు. సో అందరి యొక్క బంధాలను కూడా విముక్తి చేయడానికి నీవు సమాధిమగ్నుడవై సమాధిన అనుస్మర అంటే నువ్వు భగవంతుణ్ణి స్మరిస్తూ ధ్యానిస్తూ మరి ఆయన యొక్క తద్విచేష్టితం ఆయన లీలలను నువ్వు అనుస్మరణ చేస్తూ నువ్వు చెప్పు అని చెప్తున్నారనమాట. సో ఇక్కడ పొగుడుతూ ఆయన చెయ్యవలసిన విషయాన్ని మర్యాద పూర్వకంగా ఆయనకి ఏం చేయాలో ఈ సలహాను ఇచ్చారు. కాబట్టి ఇది నీ ప్రాబ్లము, ఇది నువ్వు చేసినటువంటి మిస్టేక్స్ కాదు, నువ్వు చేయనటువంటిది. చేసినవి బాగానే ఉన్నాయి, కానీ ఈ పాయింట్ యాడ్ చేయలేదు కాబట్టి నీకు అసంతృప్తి వచ్చింది. కాబట్టి నువ్వు ఆ పాయింట్ యాడ్ చేయి. నీకు ఎలాగూ ఆ శక్తి ఉంది, నీ దృష్టి అమోఘం, నీ యశస్సు చాలా గొప్పది, నువ్వు సత్యవ్రతుడవు, మరి ధృతవ్రతుడవు. కాబట్టి అందరి భవబంధాలను విముక్తి కూడా చేయగల సామర్థ్యం నీకు ఉన్నది. కాబట్టి అది కూడా మరి అది అంతటి గొప్ప రచన చేయాలిగా అంటే మరి సమాధిమగ్నుడవై అంటే తదేక ధ్యానంలో ఆ ఉరుక్రముడు అంటే అద్భుత కార్యాలను చేసే ఆ భగవంతుడి యొక్క లీలలను నువ్వు స్మరణను కావించు అని చెప్తున్నారు. సో అంత అందంగా అంత చక్కగా ఆయన విషయాన్ని చెప్పి ఏం చేయాలో కూడా సలహా ఇచ్చారనమాట నారద మహర్షి. ఇక్కడ ఇద్దరిని కూడా నారద మహర్షి పొగట్టం ఎంత అద్భుతంగా ఉందో మనం ఈ శ్లోకంలో చూడొచ్చు. ఆయన్ని ఈ రకంగా పొగిడి ఉరుక్రమస్య అద్భుత కార్యాలను చేసేటటువంటి ఆయన తద్విచేష్టితం ఆయన లీలలను నీవు అందరి యొక్క ముక్తి కోసం ధ్యానంతో, అసలు ఈ 2 లైన్లో ఎంత మీనింగ్ ఉందో మనం ఆలోచిస్తే ఈ సంస్కృత భాష యొక్క గొప్పతనానికి మనం నిజంగా చాలా ఆశ్చర్యపడిపోవాలి నిజంగా. ఈ అంటే ఉరుక్రమ ఇంత గొప్ప భగవంతుడి యొక్క తద్విచేష్టితం ఆయన చేష్టలు అంటే ఆయన లీలలను నువ్వు అఖిల బంధముక్తయే అందరి విముక్తి కోసం సమాధి స్థితిలో ఉండి స్మరణం చెయ్యి అని చెప్తున్నారు. సో ఆ విషయాన్ని మరి భాష్యం మీరంతా చదివే ఉంటారు కదా. సో దానిని మళ్ళీ ఈ విషయాన్ని భాష్యంలో ఇంకా క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. నెక్స్ట్ శ్లోక చూద్దాము. చంద్రావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తతోన్యతా కించన యద్వివక్షతః పృథగ్దృశత్ సత్కృతమరూపనామభిః న కర్హిచిత్ క్వాపి చ దుస్థితామతిర్లభేత వాతాహతనౌరివాస్పదం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మీనింగ్ చదువుతారా మాతాజీ? ఆశ్రయము లేనటువంటి నావను వాయువు సంక్షోభపరచు రీతిగా భగవద్భావనకు అన్యముగా నీవు రచింపగోరినదేదైనను పలు నామ రూప ఫలితములను కూడి ఉండి మనస్సును సంక్షోభితము చేయగలరు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో అన్యదా ఏమంటున్నారు? ఆశ్రయం లేని నావ గనక వాయువుని సంక్షోభపరిచినట్లుగా మరి భగవద్భావన గనక దానికి అన్యంగా మనం రాసినట్లయితే నామరూప ఫలితాలు ఉంటాయి, కానీ మనస్సును ఇలాగే సంక్షోభానికి గురి చేయగలదు. అంటే అసంతృప్తిగా ఉన్నప్పుడు ఇంకా సంక్షోభమేగా. వేరే అసంతృప్తి అంటే తృప్తి లేనప్పుడు అది సంక్షోభమే కదా. మరి తృప్తి ఉంటేనే మనశ్శాంతి. కాబట్టి ఆ మనస్ సంక్షోభం అంటే ఇక అసంతృప్తి స్థితిలో మనల్ని పడవేయగలదు. ఎప్పుడైతే భగవద్భావనకు అన్యంగా ఏదైనా రచించాలి అనుకుంటే అది నామరూప ఫలితాలు ఇవ్వచ్చు. ఇప్పుడు ఈ రోజుల్లో వచ్చే సాహిత్యం దానికి పేరు ఫలితం. డబ్బులు రావచ్చు, కొనుక్కునే వాళ్ళు చాలా మంది ఉండొచ్చు, దాంతో మనం ధనం ఆర్జించవచ్చు, ఏదైనా జరగచ్చు. కానీ మనకి ఉండవలసినటువంటి ఆ పూర్తి తృప్తి అనేది ఉండదు. ఉంటుంది సామాన్య భౌతికత్వమైన సుఖం ఉంటుంది. చాలా ధనం ఆర్జించాము,
దాంతో మనం చాలా సుఖపడుతున్నాం అనుకుంటూ ఉంటున్నాం, కానీ మనకి మనశ్శాంతి కంప్లీట్ గా ఏది కూడా ఇవ్వలేదన్న విషయాన్ని మనం గుర్తించడం లేదు. సో అది ఇక్కడ మీనింగ్. సో మనస్సు ఇవేవి కూడా కంప్లీట్ ఆ తృప్తిని ఇవ్వలేవు అని చెప్తున్నారు. సో ఆశ్రయం లేకపోతే పడవ ఎలా అయితే మరి ఈ వాయువులో ఉమ్, చిక్కుకుపోతుందో, సంక్షోభపడుతుందో, భగవంతుడి యొక్క ఉమ్, ఈ భావన భగవద్భావన లేకపోతే మనం కూడా అలాగే మరి ఈ తృప్తి లేకుండా ఉంటాము. అందుకే మనిషికి ఆ భగవద్భావన, సచ్చిత్తానంద స్థితి న్యాచురల్ స్టేట్ కాబట్టి మనకి ఎప్పుడు కూడా ఆనందం మీద ఆనందంగా ఉండాలి అని మనిషికి ఆ కోరిక ఎందుకున్నది అంటే, మనం సహజానంద మూర్తులం కాబట్టి, అందరిలోనూ భగవంతుల్లో ఉన్న సచ్చిదానంద తత్వం ఉన్నది కాబట్టి, ఆ దివ్యానందం, బ్రహ్మానందం ఆయనకి ఎరుక, మనకి అది ఎరుకలో లేదు ఉన్నప్పటికీ కూడా. కాబట్టి ఆ ఆనందం కోసం ప్రాకులాడుతున్నాం. కానీ ఆ ఆనందాన్ని ఈ విధంగా తెచ్చుకోవాలి అనేది మనకి తెలియక భౌతిక విషయాలతో ఆనందాన్ని పొందాలని చూస్తూ ఉన్నాం. కానీ ఈ భౌతిక విషయాలు ఏవి కూడా మరి పర్మనెంట్ గా మనకి ఆనందాన్ని ఇవ్వలేకపోతున్నాయి. కొన్నాళ్ళు ఇస్తాయి, కొన్ని రోజులు ఇస్తాయి, కొన్ని సంవత్సరాలు ఇవ్వచ్చు. కానీ ఎప్పటికప్పుడు అసంతృప్తితోనే ఉంటున్నాం. ఏదో లేదు, ఏదో లేదు అని, చిన్నదైనా పెద్దదైనా ఏదో విషయం అసంతృప్తిని కలిగిస్తోంది. ఎందుకు అంటే మనకు ఆ ఈ భౌతికత్వాన్ని అధిగమించి అటు ఆత్మ వైపుకు వెళ్ళలేకపోతున్నాం కాబట్టి. సో అది కూడా ఇక్కడ మనకి మీనింగ్ అన్నమాట. సో ఆ భగవద్భావన లేనప్పుడు మరి ఎలా ఉంటుందో, నావా గాలి వీస్తే అలా మన మనసు కూడా సంక్షోభితం కాగలదు అని చెప్తున్నారు. దుస్థితామతి అంటే మరి మనస్సు ఇలా కల్లోలం చెందిపోతుంది. లభేత వాత అంటే పొందదు, ఇక తృప్తి అనేది పొందదు. వాతాహత వాయువుతో చేరినటువంటి నౌక వలె అస్పదం అని చెప్తున్నారు. నకర్హి చిత్వాపి అంటే ఎటువంటిదైనా ఎప్పుడూ కూడా ఇక అది తృప్తి చెందదు. ఎందుకు? అన్యథాకించిన యద్వివక్షత, ఇట్లా అన్యంగా ఉంటే గనక దృష్టి, దాని నామరూపాలు ఉంటే ఉండొచ్చు, కానీ దానికి తృప్తి అనేది అంటే భగవంతుడి మీద లేకుండా అన్యత్రా దృష్టి ఉన్నప్పుడు ఇక మనకు ఆ తృప్తి అనేది ఎప్పటికీ రాదు. ఇందులో మాతాజీ ఒక డౌట్ ఉంది ఇక్కడ. మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, మాట చెప్పండి. వినిపిస్తుందా? ఇక్కడ ఈ దీంట్లో చూడండి, వాడు నువ్వు గొప్ప వామ రచనని చేసావు, కామ్యకర్మలు, జ్ఞానము, యోగము మన అన్నీ రాసి వాళ్ళకేమో బడి విధానాలన్నీ చెప్పావు. కానీ దీనివల్ల వాళ్ళు కన్ఫ్యూజన్ పొందారు, అంటే వాళ్ళకి అయోమయ స్థితిలో పడ్డారు. ఆత్మానుభవం ఎట్లా, ఏ మార్గం ఎంచుకోవాలి, అయోమయంలో పడ్డారని. ఇదే నీ యొక్క దీనిలో ముఖ్య దోషం కింద నారదుడు పాయింట్ అవుట్ చేస్తాడు మాట. అది నెక్స్ట్ ఇంకా మనం అయితే అంతవరకు రాలేదు కదా ప్రభుజీ. మనం లేదు, ఇంకా 14లోనే రాశాడు, 14లోనే. భాష్యంలో అయితే ఇక్కడ భాష్యంలో నాకు ఇక్కడ అర్థం కానిది ఏంటంటే, వ్యాసదేవుడు శ్రీమద్ భాగవతమును తప్ప అన్య పురాణమును రచించకపోయించో బాగుండేదని అన్నారు. ఏమిటి అలాగా? అంటే అది కొంచెం అంటే ఇక్కడ ప్రభుపాద అనడం ఏమిటంటే, వాట్ ఈస్ మోర్, హీఈస్ జస్ట్ ట్రైంగ్ టు ఆయన ఎంఫసైజ్ ది ప్రభుపాదుల వారి ఇంపార్టెంట్. వ్యూ అది. ఇది ఓకే, భాష్యం ఓకే. మన ప్రభుపాదుల వారి వ్యూయే కదా భాష్యం. మనకి ఇంకా ఆయన అది వివరిస్తున్నారు విషయాన్ని ఫ్రమ్ హిస్ పాయింట్ ఆఫ్ వ్యూ. సో అది మనం ఆల్వేస్ వీ హావ్ టు రిమెంబర్ దట్. సో అచ్చానా. అది ఇక్కడ కింద ఇంకో దాని కంటిన్యూషన్ ఇంకో లైన్ రాశాడు మాతాజీ ప్రభుపాదుల వారు. ఏలైనా కృష్ణ మార్గము నుండి ఏమాత్రం వైదొలిగిన ఆత్మానుభవ విషయం గొప్ప సంఘటనలో ఏర్పడగలదు అన్నారు మాట. భక్తి మార్గం మరి అది కరెక్టే కదా. అంటే భక్తి భావం లేనప్పుడు ఏ ఏ ఆత్మానుభవం అనేది కష్టం అని అంటే, బికాజ్ ప్రభుపాద కూడా ఆల్వేస్ ఎంఫసైజెస్ భక్తి యోగ. ఆయన భక్తి యోగం అన్నిటికంటే సులభం. సరే, అంటే భక్తి లేనప్పుడు ఇక ఏదైనా కూడా ఆత్మానుభవం, అసలు ఆత్మానుభవం అంటేనే మరి భక్తి అంటేనే ఆ ఫైనల్ స్టేజ్, ఆ పరిపూర్ణ స్టేజ్, ఆ సచ్చిత్తానంద స్టేజ్. మరి అది ఆ భక్తి మార్గంలో లేనప్పుడు మరి ఆత్మానుభవం అనేది కుదరదు అంటున్నారు. సో
అది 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 కరెక్ట్ స్టేట్మెంట్. దాంట్లో అంటే డౌట్ ఏమిటి ప్రభుజీ అందులో? అంటే భాగవతం తప్ప ఇది అన్య పురాణాలు రచించకపోయిన బాగుండేది అంటే ఏమిటబ్బా అంటే అలా రాశారా స్టేట్మెంట్ అనిపించింది. అంటే ఆయన మళ్ళీ ఒక పక్క పొగిడారు కదా, ఎందుకు ఇలా ఎందుకు ఇన్ని రాశారో కూడా వాంగ్మయాలు తర్వాత రాసావు, ఇంత చెప్తున్నారు. గనుడివి అంటే అని చెప్తూ చెప్పారు. చెప్పండి మాధవి. అంటే సారీ. రాయొద్దు అది తప్పని అనడం లేదు. కాకపోతే అది సరిగ్గా అర్థం చేసుకోలేని జనులు ఏం చేస్తున్నారు అనే విషయం కూడా స్థితిలో తెలుసుకోవాలి పడ్డారు. కదా. వీళ్ళంతా అందులో ఉన్న అన్నెసెసరీ థింగ్స్ ఫాలో అవుతున్నారు కానీ అవసరమైన థింగ్స్ అసలైనది భక్తి నువ్వు రాసింది. ఇప్పుడు భారతం ఉంది, ఆయన రాసింది ఎందుకు? మోరల్ కోసం. ఆ మోరల్ చూసే వాళ్ళు ఎంతమంది ఉన్నారు, అందులో ఉన్న ఇమ్మోరల్ థింగ్స్ ఫాలో అయ్యే వాళ్ళు కూడా ఎంతమంది ఉన్నారు కదా. సో అందుకని ఈ రోజుల్లో జనులకు ఇదంతా కూడా ఇలాంటివి ఇలా అర్థం చేసుకునే వాళ్ళు ఉన్నప్పుడు అది రాయడం కంటే ఇది రాయడం బెటర్. వీళ్ళందరూ కూడా అలా ఫాలో అయిపోతున్నారు కానీ ఫాలో అవ్వాల్సిన విషయాలు ఫాలో అవ్వడం లేదు అని ప్రభుపాద ఆ ఆర్గ్యుమెంట్ అది చెప్తున్నారు అనమాట ఇక్కడ. అందుకని అన్నారు. ఓకే అంతేకాని మాధవి. అంటే ఇటువంటి జనులున్న కాలంలో మరి ఈ కలియుగంలో అందరూ కూడా రాంగ్ పాత్ ఎక్కువ తీసుకుంటున్నారు కదా. ధర్మాన్ని మర్చిపోవడం సామాన్యం అయిపోయింది కాబట్టి మరి ఈ యుగంలో ఇలా ఇంతటి గొప్ప గ్రంథం నుంచి కూడా మంచిని స్వీకరించలేకుండా చెడుని స్వీకరించడం జరుగుతుంది కాబట్టి అది అంత పర్ఫెక్ట్ గా రాసినా కూడా మరి దాని ఉపయోగం లేకుండా పోతుందిగా. ఏదో మారేవాళ్ళు కొంతమంది ఉన్నారు, కాదనడం లేదు, కానీ అందరినీ మార్చలేకపోతుంది కదా. అది అదే మనం భగవంతుడి గురించి ఆయన మహిమల్ని గురించి అంత పర్ఫెక్ట్ గా చెప్పలేకపోయినా తప్పనిసరిగా కొంతన్నా అదే విషయాన్ని మనం చెప్పినప్పుడు దానివల్ల ఉపయోగం ఉంటుంది అని చెప్పి అంటున్నారు అనమాట ఇక్కడ. మరి ఆ స్టేట్మెంట్ అలా చూసేటప్పటికి కొంచెం మనం ఇదేమిటి ఇది ఇలా అన్నారు అనే డౌట్ మీకు వచ్చింది. కానీ దాని మీనింగ్ ఇది. అంటే ఆయన రాయడం తప్పని కాదు, ఈ మనుషులు ఈ రకంగా అర్థం చేసుకుంటున్నారే అని అంటున్నారు అన్నమాట. ఆయన గొప్ప వాంగ్మయం రాసినా కూడా జనాలు అర్థం చేసుకోవటంలో ఆ డిఫెక్ట్ ఉన్నది ఈ తప్పుడు మార్గం రోజుల్లో. వెళ్ళారు, డిఫెక్ట్ వచ్చింది. ఈ కలియుగానికి ఇది సూట్ కావడం లేదనమాట అని. ఎందుకంటే మంచిలో కూడా చెడునే చూస్తున్నారు కానీ మంచిని వదిలిపెడుతున్నారు ఆ గ్రంథాల నుంచి అని. నెక్స్ట్ వేదాల విషయంలో కూడా మనకి నెక్స్ట్ శ్లోకస్ భాష్యంలో అదే చెప్పారు. సో చూద్దాం అది కూడా. 15th నేను మాట్లాడి చదువుతాను. చదువు. హరే కృష్ణ మాతాది. జుగుప్సితాం ధర్మ కృతే అనుశాసనతః శాసతః స్వభావరక్తస్య మహాన్ వ్యతిక్రమణః యద్వాక్యతో ధర్మ ఇతీతర స్థితో న మన్యతే తస్య నివారణం జనః. జనులందరూ సహజంగా భోగాభిలాషులై ఉందరు. ధర్మం పేరిట వారిని నీవు అదే మార్గం నందు ప్రోత్సహించితివి. అది నిక్కముగా నిందనీయమును అయుక్తమును అయి ఉన్నది. నీ ఉపదేశములచే నిర్దేశింపబడిన కారణమున వారు అట్టి కర్మలను ధర్మము పేరిట స్వీకరించి అందలి నిషేధములను మాత్రము అలక్ష్యపరుతురు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఇంకా క్లియర్ గా ఆయన విషయాన్ని అంటే విమర్శించడం కాదు, ఉన్న విషయాన్ని క్లియర్ గా ఆయనకి ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఇక్కడ ప్రాబ్లం ఏమిటి అన్నది అది ఆయన తప్పు కాదు, ఈ రోజుల్లో పరిస్థితులు అలా ఉన్నాయి. సో వాళ్ళు ధర్మం పేరిట ఇవన్నీ స్వీకరించి అందులో వద్దు అని చెప్పిన విషయాలనేమో పట్టించుకోవడంలా అలక్ష్యం చేస్తున్నారు. మిగిలిన వాళ్ళకి నచ్చిన విషయాల్ని, ఈ భోగ విషయాల్ని మాత్రం స్వీకరించి భోగం చేస్తున్నారు. ధర్మ అర్థ కామ ఫాలో అవుతున్నారు, మోక్షాన్ని వదిలేస్తున్నారు. అందుకని నువ్వు ధర్మ అర్థ కామ మోక్షాలు అన్నీ ఆయన ఎంతో వివరంగా కరెక్ట్ గానే చెప్పారు. కానీ మనం ఏం చేస్తున్నాం, ఈ అర్థాలు కామాలు తీసుకుంటున్నాము. అర్థం అంటే మరి సంపద, కామం అంటే కోరికలు, వీటిని స్వీకరిస్తున్నాం కానీ మోక్షం భాగాన్ని మనం వదిలేస్తున్నాం. సో అది ఇక్కడ ఆ నారద మహర్షి పాయింట్అవుట్ చేసిన విషయం అనమాట. సో ఈ నింద ఇవన్నీ కూడా మరి జుగుప్సితం ధర్మకృతే అనుశాసితం. సో ఈ
స్వభావరక్తస్య మహాన్ వ్యతిక్రమ అంటే సహజంగా వీళ్ళంతా కూడా ఈ జుగుప్సాకరమైన విషయాల్లోనే అనురక్తులు అవుతూ ఉంటారు. మహాన్ వ్యతిక్రమ. సో అయితే ఎవరి నిర్దేశంలో ధర్మం ఈ విధంగా మరి నువ్వే కదా ఏ విధంగా నీ ఉపదేశాలతో మరి నిర్దేశించబడిందో వీళ్ళు ఏం చేస్తున్నారు అంటే ఆ ధర్మాలను ఆ కర్మలనే ధర్మాల పేరిట స్వీకరించి ఆ కర్మల్ని అందులో ఉన్న నిషేధాలనేమో వాళ్ళు అలక్ష్యం చేస్తున్నారు. నమన్యతే తస్య నివారణం జనః. సో నా మన్యతే వాళ్ళు ఇంకా పట్టించుకోరు, వాటిల్లో ఉన్న నిషేధాలను ఈ జనులు పట్టించుకోవడం లేదు. వాళ్ళు ఎంతసేపు ఇదే ధర్మం అని చెప్పేసి వాళ్ళకి నచ్చిన ఈ జుగుప్సాకరమైన అంటే భోగాభిలాషలను మాత్రం వాళ్ళు ఫాలో అవుతున్నారు. కానీ వద్దు అని నివారించిన నిషేధాలను వాళ్ళు అలక్ష్యం చేస్తున్నారు అని చెప్తున్నారు. సో ఎందుకు అంటే మరి వీళ్ళంతా కూడా జనరల్గా భోగాభిలాషులు. అందుకని వాళ్ళు ఈ భోగం నీ నిర్దేశాలను అనుసరించి మరి వాళ్ళు ఇది చాలా జుగుప్సకరం, నిందనీయం అంటున్నారు. అయుక్తం అంటే కరెక్ట్ అయినది కాదు. ఈ ఉపదేశాలను చూసి వాళ్ళు ఈ కర్మలన్నీ కూడా ధర్మం పేరిట స్వీకరించేసి ఇదంతా చెప్పారు, వేదాల్లో చెప్పారు, మనం చేయొచ్చు అనుకుని చేస్తున్నారే కానీ ఆ చేయకూడని విషయాలన్నింటినీ వాళ్ళు వదిలేస్తున్నారు. ఈ భోగాల వరకు స్వీకరించి అవి ఫాలో అవుతున్నారు అని చెప్తున్నారు. సో అర్ధ కామ ఫాలో అవుతున్నాం కానీ మరి అదే ధర్మం అనుకుంటున్నాం కానీ అసలైన ధర్మమైన మోక్షాన్ని పక్కన పెట్టేస్తున్నాం. సో ఆ విషయం ఇక్కడ ఆయన క్లియర్గా చెప్పడం జరిగింది. ఇది రీజను. ఎందుకంటే మనం రాసినా కూడా ఈ సాహిత్యం ఇంత క్లియర్గా ఈ జనులు ఇది చేస్తున్నారు. సో అందుకని దీనివల్ల కంప్లీట్ లాభం రాదు. మరి అర్థం చేసుకునే వాళ్ళు కూడా కరెక్ట్గా అర్థం చేసుకుని దాన్ని ఫాలో అవ్వాలి. కాబట్టి 16th శ్లోక ఎవరైనా చదువుతారు? శ్రీదీప మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. విచక్షణోస్యార్హతి వేదితుం విభోః అనంతపారస్య నివృత్తితః సుఖం ప్రవర్తమానస్య గుణైరనాత్మనః తతో భవాన్ దర్శయ చేష్టితం విభోః. భగవానుడు అనంతుడు. భౌతిక సుఖములకు సంబంధించిన కర్మల నుండి ముక్తుడైనట్టి ప్రవీణుడే ఈ ఆధ్యాత్మిక జ్ఞానమును అవగతమనర్చుకొనుటకు యోగ్యుడై ఉన్నాడు. కావున భౌతిక బంధముల కారణముగా సరియైన స్థితిలో నెలకొనని వారలకు నీవు ఆ దేవదేవుని దివ్యలీలను వర్ణించుట ద్వారా దివ్యానుభవ మార్గమును చూపుము. హరే కృష్ణ మాతాజీ. ధన్యవాదములు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఇందాక శ్లోకంలో మరి ఈ విషయాన్ని చెప్పి ఆయన్ను విమర్శించడం కాకుండా ఈ రోజుల్లో ఇలా ఉంటున్నాయి, నువ్వు రాసావు అన్ని విషయాలు, కానీ వాళ్ళు నీ ఉపదేశాల్లో వాళ్ళకి నచ్చిన భోగానికి జుగుప్సకరంగా మరి ఈ థాట్స్ తో ఉంటున్నారు కాబట్టి, అంటే భోగవాంఛ లోలులు కాబట్టి వాళ్ళు వాళ్ళకి ఇష్టమైన పార్ట్స్ మాత్రం అదే ధర్మం అని స్వీకరించి వద్దు అని చెప్పిన వాటిని నిర్లక్ష్యం చేస్తున్నారు, అలక్ష్య పరుస్తున్నారు అని చెప్పి. అలాంటిది మరి భగవంతుడు అనంతుడు కాబట్టి ఆయనను అర్థం చేసుకోవడానికి మరి అనంతపారస్య అంటే అనంతుడైన భగవంతుడిని అర్థం చేసుకోవడానికి ఈ ఆధ్యాత్మిక ప్రవీణుడే అర్థం చేసుకోగలడు ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అంటున్నారు. సో భగవంతుడు అనంతుడు. ఆయన భౌతిక సుఖాలకు సంబంధించిన కర్మల నుంచి ఎవరైతే విముక్తులవుతారో అటువంటి ప్రవీణుడే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అర్థం చేసుకోవడానికి యోగ్యుడు. కాబట్టి ఈ భౌతిక బంధాల్లో కారణంగా సరి అని స్థితిలో ఎవరైతే ఉండరో వాళ్లకు నీవు భగవంతుడి యొక్క దివ్య లీలానువర్ణాలు ద్వారా వాళ్లకు దివ్య అనుభవ మార్గాన్ని చూపించు అంటున్నారు. సో నువ్వు చూపించగల శక్తి ఉన్నవాడివి అని ఇక్కడ ఆయనకు తెలుసు. మరి వ్యాస మహర్షి సామాన్యులు కాదు, ఆయనే మార్గం చూపించే రచన చేయగల సామర్థ్యం ఆయనకు ఉన్నది కాబట్టి ఆయన ఆ విషయాన్ని కూడా మళ్ళీ చెప్తున్నారు. అన్నీ ఉన్నాయి కానీ ఎందుకు
ఎక్కడ ఏది మిస్ అయింది, ఆ మిస్ అయిన విషయం ఏమిటి, ఎందుకు మిస్ అయ్యారు అంటే ఈ రోజుల్లో వాళ్ళ మనస్తత్వాలు కూడా ఇలా ఉంటున్నాయి కాబట్టి అది ఆయన ఫాల్ట్ కాదు, ఆయన ఉన్నవన్నీ రాశారు. అయితే మనలాంటి వాళ్ళం మరి తీసుకోవాల్సిన విషయాలను తీసుకోకుండా తీసుకోకూడని విషయాలను ఫాలో అవుతున్నాం. కాబట్టి డైరెక్ట్గా వాళ్లకు భగవద్ అనుగ్రహం ఉండే విషయాలను నువ్వు వర్ణించు అని చెప్తున్నారు. ఆయన అనంతుడు మరి మామూలు సుఖాలు ఇవన్నీ మహాత్ములకు తెలుసు. ఇవన్నీ కూడా ఆధ్యాత్మిక జ్ఞానం అర్థం చేసుకోవడానికి ఈ భౌతిక కర్మల నుంచి బయటపడాలనే విషయం మరి ఆ జ్ఞానవంతులకు తెలుసు. కానీ ఈ భౌతిక కారణాలతో ఎంతో మంది ఆ జ్ఞానం లేని వాళ్ళు ఉన్నాం. కాబట్టి ఈ భౌతిక బంధాల కారణంగా మనం ఆ స్థితిలో లేం. కాబట్టి ఇలాంటి వాళ్ళ కోసం నువ్వు ఈ భగవంతుడి దివ్యలీలను వర్ణించు. తద్వారా వాళ్ళవి చదివి విని వాళ్ళు దివ్యానుభవం మార్గంలోకి వెళ్తారు అని చెప్తున్నారు. సో అది భవాన్ దర్శయ చేష్టితం విభో. సో భగవంతుణ్ణి నువ్వు ఆయన దర్శించే విధంగా వీళ్ళందరూ ఏది ఈ అజ్ఞానులు ఈ ఇంద్రియ భోగాల్లో భౌతిక భావనలో ఉన్న వారందరూ కూడా ఆయన్ని దర్శించే విధంగా నువ్వు ఆయన యొక్క కర్మలను వివరించు. భగవంతుడి కర్మలేముంది, అది కర్మలు కాదు, లీలలవి. సో చేష్టితం అంటే ఆయన యొక్క పనులు, ఆయన లీలలను వివరించు అని చెప్తున్నారు. ఎవరికి? అనాత్మన గుణై అనాత్మన, భౌతిక గుణాలతో ఆత్మ అంటే ఆత్మ జ్ఞానం లేని వాళ్లకు కాబట్టి ఉన్నారు. కాబట్టి ప్రవర్తమానస్య ఎందులో ఈ భౌతిక నివృత్తిత సుఖాలలో నిమగ్నమైనటువంటి ఇటువంటి భౌతిక గుణాలలో ఉన్న అనాత్ములకు అంటే ఆధ్యాత్మిక తత్వం తెలియని వాళ్లకు నువ్వు భగవంతుడిని దర్శింపజేయడానికి ఆయన లీలలను చేష్టితం, ఆయన లీలలను వివరించు. ఎవరి లీలలంటే విభోహో, భగవంతుడి యొక్క చేష్టితాలు లీలలు అని చెప్తున్నారు. సో ఎలాగూ మహాత్ములకి వాళ్ళకి తెలుసు కర్మబంధాల నుంచి ఎలా విముక్తి చెందాలో ఆ విషయం ఆధ్యాత్మిక జ్ఞానం ఉన్న వాళ్ళకి తెలుసు. కానీ తెలియని వాళ్ళ కోసం సో భాగవతాన్ని ఎందుకు రచించమంటున్నారంటే ఇలా ఆధ్యాత్మిక జ్ఞానం లేని వాళ్లకు భగవంతుణ్ణి దర్శించే అవకాశాన్ని, మార్గాన్ని నువ్వు చూపించు. ఎలా అంటే ఈ దివ్య లీలలను వర్ణించడం ద్వారా అని ఇక్కడ చెప్పారు. ఓకే, నెక్స్ట్ శ్లోకం ఎవరైనా ఉన్నారా? ప్రకాష్. హరే కృష్ణ. మీరు రస వినోదిని మాతాజీ, రాధిక మాతాజీ. హరే కృష్ణ. 17వ శ్లోకం. త్వక్వా సధర్మం చరణాంబుజం హరే భజన్ అపక్వా అథపతే తథా యది యత్ర క్వ వా భద్రమభూతముష్యకిం కో వార్ధ ఆప్తో అభజతాం స్వధర్మతః. అనువాదం. శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందు నియుక్తుడగుటకు తన స్వధర్మమును కూడా త్యజించువాడు సాధన కాలనందలి అపక్వ స్థితిలో కొన్ని మార్లు పతనము నందినను కృతార్థత్వ విషయమున అతనికెట్టి భయము లేదు. కాని అభక్తుడైన వాడు ధర్మానుష్ఠానమును సమగ్రముగా నొలరించినను ఎటువంటి లాభమును పొందజాలదు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి భక్తి మార్గంలో నియుక్తుడవడానికి ఎవరైతే త్యక్వా స్వధర్మం అంటే స్వధర్మాన్ని కూడా వదిలిపెట్టి భక్తి మార్గంలో నియుక్తుడైన వాడు ఉన్నట్లయితే మరి అంటే అట్లా వదిలిపెట్టిన వాడు ఆ సాధన టైంలో అపక్వ స్థితిలో కొన్నిసార్లు పతనం చెందినా కూడా అపక్వోధ అధ పతేత్తో యది అన్నారు. అంటే ఒకవేళ వాళ్ళు పతేత్ అంటే పతనం చెందిన ఆ స్థితి నుండి వాళ్ళకేమీ కూడా భయం అనేది లేదు. కృతార్థత్వంలో అంటే వాళ్ళు సక్సీడ్ అవ్వరేమో అనే విషయంలో ఏ భయము లేదు అని చెప్తున్నారు. యత్రక్వ ఆ అభద్రం అభూద ముష్యకిం అంటే అలాగే మరి ఎటువంటి లాభం ప్రాప్తిస్తుంది? అభజతాం అంటే భక్తి లేని వాడికి
స్వధర్మత, స్వధర్మంలో నిలిచి ఉన్నా కూడా భక్తి లేని వాడికి ఎటువంటి లాభం ప్రాప్తిస్తుంది. సో భక్తిలో నియుక్తుడైన వాడికి మరి ఆయన చరణ కమలాల పట్ల భక్తితో ఉన్నవాడు ఏదైనా ఆ సాధనలో కొంత తేడా ఉన్నా కూడా, అంటే ఎక్కడైనా అంత పర్ఫెక్ట్ గా లేకపోయినా కూడా అతను ఎప్పటికైనా సక్సీడ్ అవుతాడు, ఆ విషయంలో పతనం చెందుతాడనే భయం లేదు అని చెప్తున్నారు. సో సాధనలో పర్ఫెక్ట్ కాకపోయినప్పటికీ ఆ భక్తి భావనతో సాధన ప్రయత్నంలో ఉన్నవాడు ఎప్పటికీ కూడా భయపడక్కర్లేదు. కానీ భక్తి లేనప్పుడు నువ్వు ధర్మానుష్ఠానం ఎంత కంప్లీట్ గా నేను ఇది కరెక్ట్ గా చేస్తున్నాను అనుకున్నా కూడా దానివల్ల ఎట్టి లాభము లేదు. అంటే నీకు ఫైనల్ గా మరి ఆ మోక్ష ప్రాప్తి అనేది నీకు ఉండదు. ఎందుకంటే నువ్వు కరెక్ట్ గా నీ పని చేసావు, కానీ ఏ ఉద్దేశంతో చేసావు? భక్తి భావంతో చేయకుండా స్వార్థ భావంతో చేశాం, అంటే ఈ భౌతిక భావనతో చేశాం. సో కర్మబంధాలు అంటుకుంటాయి. సో ఫలితం లేదు అంటే అక్కడ పని సక్సెస్ అవ్వచ్చు, కానీ అల్టిమేట్ ఫలితం ఏం కావాలి మనకి? కర్మబంధాలు లేకుండా మనం మోక్షాన్ని మరి భగవంతుడిని చేరడం గమ్యం. కాబట్టి ఆ గమ్యానికి మార్గం ఇది కాదు. నువ్వు ఎంత పర్ఫెక్ట్గా చేసినప్పటికీ కూడా ఆ భక్తి మార్గంలో నువ్వు లేనప్పుడు, ఆ భక్తితో చేయనప్పుడు, భగవదర్పణం అనుకుంటూ నువ్వు చేయనప్పుడు ఆ ఉపయోగం లేదు, నీకు ఎటువంటి లాభము లేదు అని చెప్తుంది. సో పనిని సక్సెస్ఫుల్గా చేస్తే నీకు ఇక్కడ సక్సెస్, భౌతిక ప్రపంచంలో నీకు ఎన్నో రకాలుగా ధనము, గౌరవము ఇవన్నీ లభించవచ్చు. కానీ నువ్వు ఆ కోరిక కోసం చేసినప్పుడు నీకు రావలసినటువంటి అంతిమ ఆ తృప్తి, ఆనందం, నీకు ఆ లాభము చేకూరదు ఆ భగవద్భక్తి లేనప్పుడు అని చెప్తున్నారు. ఇందాక మరి మనకు అది నెక్స్ట్ శ్లోక అంటే మనకి ఇంకొక విషయం కూడా చెప్తారు. ఏది? మనం ఈ వేదాలు ఇవన్నీ చదివి కొంతమంది మరి వేదాలలో ఏది జంతు బలి ఇవన్నీ కొన్ని వేదాలు చెప్తూ ఉండొచ్చు, ఏది కొన్ని జంతువులను బలి ఇవ్వడం అనేది. అది చూసి మరి అందుకే బుద్ధ భగవానుడు వేదాలను ఆయన విమర్శించారు. హరే కృష్ణ మాతాజీ. 15వ శ్లోకంలో 15 శ్లోక ఇందాక చూస్తాం కదా, ఏది సర్వస్య చాహో విధి ధర్మ 15 ఇందాక మనం చదివింది. ఇందులో చూసాం కదా, మరి నీ ఉపదేశాలతో కర్మలను ధర్మం పేరిట స్వీకరించి ఈ కర్మల్ని అందులో నిషేధాలను అలక్ష్యపరుస్తారు అనే దానికి ఇంకొక ఎగ్జాంపుల్ కూడా ఇక్కడ భాషలో ఏమిచ్చారు. మరి బుద్ధుడు అందుకే ఆయన ఈ వేద పద్ధతులను కొన్నిటిని విమర్శించింది ఎందుకంటే అందరూ మరి ఈ జంతు బలి అన్నది స్వీకరించి అది చేస్తున్నారు, కానీ అసలైనటువంటి ఆ భక్తి భావం, ఆ ఉండవలసిన లక్షణాలను వదిలిపెట్టేసి ఆ జంతు బలిని చేసి మరి మాంసాహారం తినడం కూడా, ఆ ఇచ్చిన బలిని తీసుకోవడం ఇటువంటివి కూడా మరి అలవాటు చేసుకుంటున్నారు దానివల్ల అని చెప్పి ఇక్కడ భాష్యంలో చెప్పారు. ఇంకొక మీనింగ్ కూడా అసలు డీపర్ గా చూస్తే, ఈ జంతు బలి అంటే మనలో ఉన్న జంతు లక్షణాలను భగవంతుడు త్యాగం చేయమన్నారు, కానీ అసలు అంటే అనే మీనింగ్ కూడా తీసుకోవచ్చు. సో ఫిజికల్ గా ఒక జంతువునే కాదు, అసలు మనలో ఉన్న జంతు లక్షణాలు మరి మన అందరిలో కూడా ఈ కామక్రోధ లోభ మోహ మద మాత్సర్యాలన్నీ మరి ఉండవలసిన లక్షణాలు కాదు. కాబట్టి అవన్నీ కూడా త్యాగం చెయ్యాలి, అదే యజ్ఞము అని కూడా అక్కడ మనం మీనింగ్ తీసుకోవచ్చు. ఓకే, సో 18 ఏ శ్లోకాల్లో ఉన్నాము మనం ఇప్పుడు? 17. ఓకే, సో 17 చూసేసాము, 18th చూడాలి. సో 17th లో ఇది. సో భక్తి మార్గంలో స్వధర్మాన్ని అంటే భక్తి మార్గంలో ఉన్నప్పుడు ఇక వాళ్ళ సాధనలో ఇలా కొన్నిసార్లు వాళ్ళు సక్సెస్ అవ్వలేకపోయినా కూడా
వాళ్ళ మార్గంలో, అందుకే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని మనకి భగవంతుడు చెప్పిన విషయం. కొంచెం అయినా ఈ మార్గంలో ఉంటే నువ్వు మహాభయాన్ని నుంచి తప్పించుకోగలుగుతావు అని చెప్పి. కాబట్టి ఆ ఆ కృతార్థత విషయంలో వాళ్ళకి ఏ భయం కూడా లేదు ఈ భక్తి మార్గంలో. ఈ సాధనలో ఉన్నవాళ్ళు, సాధనలో పర్ఫెక్షన్ లేకపోయినా నీ ప్రయత్నం అనేది ఉన్నంత వరకు, నువ్వు నీ నీ శాయశక్తులా నువ్వు ప్రయత్నించినప్పుడు అందులో పర్ఫెక్షన్ లేకపోయినా కూడా భయం లేదు. కానీ భక్తి లేకుండా నువ్వు ఎంత కంప్లీట్గా ఎంత పర్ఫెక్ట్గా పని చేసినా కూడా మరి ఏ లాభము నువ్వు పొందలేవు. ఈ భక్తి మార్గంలో ఉంటూ నువ్వు పర్ఫెక్ట్గా చేయలేకపోయినా నీ బాధ్యతలను కొన్ని, నీకు పర్వాలేదు. కానీ భక్తి తత్వం లేనప్పుడు నువ్వు స్వార్థపూరిత భౌతిక భావనతో ఈ పనులు ఎంత పర్ఫెక్ట్గా చేసినా కూడా దానివల్ల నీకు ఏ లాభము లేదు. అది అక్కడ మీనింగ్ అనమాట. అంటే భక్తుడు ఇష్టం వచ్చినట్టు పని చేయొచ్చా, వీళ్ళు ఇంత పర్ఫెక్ట్గా చేసినా వీళ్ళకి లాభం లేదంటున్నారు ఏమిటంటే దాని మీనింగ్ అది. నువ్వు భక్తి భావంతో చేయనప్పుడు నీకు బంధాలే కానీ కలిగేది, ఈ భవబంధాలు నీకు అసలైనటువంటి ఆ, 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 దశ, రావలసిన దశ రాదు నీకు దాంతో అని. భక్తి భావంలో ఉన్నప్పుడు నువ్వు పర్ఫెక్షన్లో లేకపోయినా నీకు భయం లేదు. ఎందుకంటే ఆ సాధనను నువ్వు సిన్సియర్గా చేయగలిగినప్పుడు, ఆ భావనలో నువ్వు ఉండగలిగినప్పుడు, ఆ రకమైనటువంటి మనస్తత్వాన్ని నువ్వు డెవలప్ చేసుకోగలిగినప్పుడు, అంటే ఆ ఆ ఆ కామక్రోధ లోభ మోహ మదమాత్సర్యాలకు అతీతంగా మరి ఆ శుద్ధ భక్తుల లక్షణాలను డెవలప్ చేసుకోవడానికి మనం ప్రయత్నించినప్పుడు భగవద్భక్తితో, మరి మనం పర్ఫెక్ట్ అవ్వలేకపోయినా కూడా మనస్ఫూర్తిగా నువ్వు ఆ సాధనలో ఉన్నప్పుడు భయం లేదు అని చెప్పి అంటున్నారు. 18th శ్లోక. మాతాజీ 17లో చెప్పండి ప్రభుజీ. లాస్ట్ శ్లోకంలో లాస్ట్ లైన్ ఉంది కదా, కోవాద అస్తో అవజితాం స్వధర్మత అని. ఆ? అది ఒక అంటే మాయాపూర్లో ఒక క్వశ్చన్లా ఉంది. అంటే దాన్ని ఎక్స్ప్లెయిన్ చేసేస్తే చాలా ఊరికినే, అంటే అభక్తుడైన ధర్మాష్టానం సమగ్రంగా వరించలేను, ఎటువంటి లాభం పొందజాలడు అని రాయాలా, అంటే ఇంకా క్వశ్చన్ ఏమైనా రాయాలా? అంటే క్వశ్చన్ బట్టి ప్రభుజీ ఎక్స్ప్లెయిన్ చేయమంటే మీనింగ్ అదే ఎక్స్ప్లెయిన్ దీనికి చేస్తూ, అర్థం ఏమిటి అని అడిగారు. అర్థం ఏమిటి అంటే అంటే రెఫరెన్స్ టు చాలా ఇచ్చారు అని అడిగారు వాళ్ళు. అర్థం ఏమిటి? అభజతాం అంటే భక్తుడు కాని వాడని, Yes, smart. అభక్తుడు అన్నారు కదా. మరి కవా కవార్థ అభక్తుడు ఆప్త అంటే ఏమి లాభం లభిస్తుంది భక్తి లేనప్పుడు అంటున్నారనమాట. నువ్వు స్వధర్మంలో నిలిచి ఉన్నావు, నీ ధర్మాన్ని చేసావనుకో, కానీ నువ్వు ఎలాంటి భావంతో చేస్తున్నావు, నీకు ఆ భక్తి భావం లేదు, నీకు ఇంకా భౌతికత్వ భావంతో చేస్తున్నావు. అంటే నా కోసం, అంటే నేను చేస్తున్నాను, నేను నా లాభం కోసం చేస్తున్నాను, నాకు ఇది కావాలి అనేటటువంటి ఫీలింగ్తో చేసినప్పుడు నువ్వు సక్సెస్ఫుల్గా చేయొచ్చు, కానీ నీకు రావలసినటువంటి స్థితి రాదు. రావలసిన స్థితి అంటే ఈ భౌతిక స్థితి రావచ్చు, నీకు గౌరవం రావచ్చు, నీకు ధనం రావచ్చు, నువ్వు పర్ఫెక్ట్గా చేస్తే నిన్ను అందరూ సన్మానించవచ్చు, నీకు ఉద్యోగం అయితే నీకు ప్రమోషన్ రావచ్చు, ఇవన్నీ జరగవచ్చు. బట్ దీస్ ఆర్ ఆల్ మెటీరియల్ సక్సెసెస్. నీకు స్పిరిచువల్ సక్సెస్ లేదు అంటున్నారు అక్కడ. అది ఓకేనా ప్రభుజీ? ఎటువంటి లాభం, ఎటువంటి ఆధ్యాత్మిక ఎటువంటి ఆధ్యాత్మిక ప్రయోజనం నీకు ఉండదు. నువ్వు ధర్మానుష్ఠానంలో నువ్వు సమగ్రంగా చేసిన, నువ్వు కరెక్ట్గా పనిచేస్తున్నావు నిజమే, దానికి తగ్గ రిజల్ట్ భౌతికంగా వస్తోంది, కానీ ఆధ్యాత్మికంగా రావడంలా. ఎందుకంటే నీ భావం ఎలా ఉందో దానికి తగ్గ రిజల్ట్ నీకు వస్తుంది. నీకు భౌతిక భావం ఉంది, భౌతిక రిజల్ట్ వస్తుంది, నువ్వు భౌతికంగా కరెక్ట్గా చేసావు. నీకు ఆధ్యాత్మిక భావంలో నువ్వు కరెక్ట్గా చేస్తే నీకు ఆధ్యాత్మిక రిజల్ట్ వస్తుంది. అది యద్భావం తద్భవతి. అంటే భౌతికత్వంతో చేస్తే భౌతిక రిజల్ట్, ఆధ్యాత్మిక తత్వంతో చేస్తే ఆధ్యాత్మిక రిజల్ట్. సో అభక్తుడైన వాడు మరి భక్తి లేనప్పుడు భౌతికత్వంతో చేస్తున్నాడు, కరెక్ట్గా చేస్తున్నాడు, అదేమిటి పాపం, మరి వాడు కరెక్ట్గా చేస్తే వాడికి లాభం లేదంటే ఉంది. ఎలాంటి లాభం ఉంది? భౌతికత్వం ఫీలింగ్లో ఉన్నాడు, భౌతిక లాభమే వచ్చింది. ఓకేనా ప్రభుజీ? హరే కృష్ణ. ఓకే, ధన్యవాదాలు. డిడ్ ఐ ఆన్సర్ యువర్ క్వశ్చన్? అంటే ఇప్పుడు అలా ఇచ్చినప్పుడు అదే దానికి మీనింగ్ అది రాసి
భౌతికత్వం ఇది మీరు చెప్పిన ఎక్స్ప్లెనేషన్ రాస్తే చాలు వాడు. ఎటువంటి లాభము లేదు అన్న మాటను మనం ఉమ్, కరెక్ట్ సెన్స్ లో తీసుకోవాలి. అదే ఎటువంటి లాభము లేదంటే కరెక్ట్ గా చేసినప్పుడు అంటే ఇక్కడ అది ఆధ్యాత్మిక లాభం లేదు, నీకు స్పిరిచువల్ ప్రోగ్రామ్. బికాస్ దిస్ ఇక్కడ పదే పదే ఆధ్యాత్మికత గురించే మాట్లాడుతున్నాం కాబట్టి అందుకని అది ఆధ్యాత్మిక లాభం లేదు, పొందజాలడు అంటున్నారనమాట. అది అలాగే ఎగ్జాంపుల్ గా మనం ఇట్లా ఏదైనా సరే మరి పని చేసినప్పుడు కరెక్ట్ గా చెయ్యొచ్చు, మంచిదే. అయితే నీకు దానికి తగ్గ ఫలితం భగవంతుడు ఇస్తున్నారుగా, ఈ భౌతిక ప్రపంచంలో ఇస్తున్నారు. నువ్వు ఏ భావంతో చేస్తున్నారో నీకు దానికి తగ్గ ఫలితం వస్తుంది. నువ్వు ఆధ్యాత్మిక భావంతో చేస్తే నీకు ఆధ్యాత్మిక ఫలితం వస్తుంది. అది. ఓకే మా ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. అందుకని ఇక్కడ మరి మనకి కొన్ని ఎగ్జాంపుల్స్ చెప్తూ వచ్చారు. మరి భాష్యంలో కూడా అజామిల ఎగ్జాంపుల్ ఒకటి. జడభరతుడు అంటే వాళ్ళు స్వధర్మాన్ని త్యజించినా కూడా భక్తియుత సేవలో నిలిచి కొన్ని సందర్భాల్లో పతనమైన వారు కదా మాతాజీ. అది పైదానికి వస్తుంది. అభక్తులు అంటే ఇందులో ఏంటంటే అజామరుడుగా ఎగ్జాంపుల్ ఇది జడభరతుడు ఇచ్చాడు మాతాజీ. ఆ జింకతో ఆయన ఆధ్యాత్మికవన్నీ వదిలేసి జింక మీద ఎక్కువ మమకారం పెంచి ఆ జింక కోసమే ఆయన ప్రాణం ఇస్తాడు కదా. కానీ జింక అవును, చివరికి మరి ఆయనకి ఆ ఫలితం వచ్చింది. అందుకని కొన్నిసార్లు వాళ్ళు మధ్యలో ఏదైనా ఫెయిల్ అయినా చివరికి వాళ్ళకి భయం లేదు. ఎట్ ది ఎండ్ దే రీచ్ దేర్ డెస్టినేషన్ అని చెప్పి మరి ఆయన ఆ జన్మలో పొందలేదు, మళ్ళీ జింకగా పుట్టాడు. ఆ జన్మలో పొందకపోయినా మళ్ళీ నెక్స్ట్ జన్మలో ఆయనకు ఆ మోక్షం వచ్చింది. ఎందుకంటే ఆయన చేసిన సాధన వృధా కాలేదు, కంటిన్యూ అవుతూనే ఉన్నది. సో అది లాస్ట్ లో అజామిల ఎగ్జాంపుల్ కూడా మరి ఇచ్చారు కదా. ఏది అతి స్వల్పంగా అది కాకపోయినా నారాయణ అని పిలవటం వల్ల, వాళ్ళ అబ్బాయిని పిలవటం వల్ల ఇంటెన్షన్ నారాయణ 4 పదాలు 4 అక్షరాలు పదటం వల్ల ఆయనకి విష్ణు దేవతలు వస్తారు. కరెక్ట్. ఎందుకంటే భగవద్గీతలో కూడా హరే కృష్ణ మాతాజీ, భగవద్గీతలో కూడా నా భక్తులు ఎప్పుడు అధోగతి పాలవరే భక్తానాం నా ప్రణశ్యతి అని అలా చెప్తారు కదా మాతాజీ కృష్ణ పరమాత్మ గారు. అవును, అందుకే ఈ మాట కూడా స్వల్పం అప్యస్య ధర్మస్య అన్న దానికి భక్తి అతి స్వల్పంగా వనరింపబడిన అత్యంత ఘోరమైన ప్రమాద స్థితి నుంచి మనిషికి రక్షణ కూర్చగలదు. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అన్నమాట ఇక్కడ చెప్తున్నారు. అందుకని ఎగ్జాంపుల్స్ చాలా ఉన్నాయి. అజాములుడి వృత్తాంతం కూడా అలాంటి ఎగ్జాంపుల్స్ లో ఉదాహరణలో ఒకటి. ఫస్ట్ లో మరి భక్తుడుగా ఉన్న అజామిలుడు మరి యుక్త వయసు రాగానే పతనం చెందాడు. ఆ తర్వాత చివరికి అనుకోకుండా మరి ఆయన్ని ఆ నామం జపింపజేసి ఆ రకంగా ఉద్ధరింపజేయడం జరిగింది. సో అది ఒక ఎగ్జాంపుల్ గా కూడా చెప్పారు. సో పాయింట్ ఏమిటి అంటే, ఎగ్జాంపుల్స్ నుంచి మనం నేర్చుకోవాల్సింది ఏమిటంటే, ఇక్కడ పాయింట్ నేర్చుకోవాలి అంటే ఆ భక్తి మార్గంలో కొంతైనా మనం ఉండటానికి ప్రయత్నం మాత్రం మానకూడదు. మనం ఎంత సక్సెస్ఫుల్ అయ్యా, అయ్యో ఇంకా ఈ స్టేజ్కి రాలేదే, ఆ స్టేజ్కి రాలేదే అనేది పక్కన పెట్టి మన సాయశక్తుల మనం చేయవలసిన పని మనం చేయటం. సో ఎప్పటికా గమ్యం చేరుతాం అనేది పక్కన పెట్టేయండి. ఎందుకు అంటే అది భగవత్ ప్రాప్తి అనుకోవాలి. మనం భగవంతుడికి అర్పించేయడం, మనం చేయగలిగింది మనం సిన్సియర్గా చేయగలుగుతాం. అది. సో అలాంటి ప్రయత్నం మరి సఫలం అవుతుంది, అవ్వకపోవచ్చు, కానీ మన ప్రయత్నం మాత్రం సిన్సియర్గానే ఉంది. అప్పుడు నీకు ఏ భయము లేదు. వాళ్ళు సక్సెస్ఫుల్ అవ్వలేకపోయినా కూడా అపక్వ స్థితిలో కొన్నిసార్లు పతనం చెందినా కూడా కృతార్థ విషయంలో అతనికి ఏ భయము లేదు. మరి అపక్వ స్థితిలో ఈ అజామిలుడు కూడా మరి చిన్నప్పుడు భక్తి మార్గంలోనే ఉన్నాడు. తర్వాత మరి ఆ యుక్త వచ్చిన తర్వాత ఇలా పతనం చెందాడు. కానీ మరి చివరికి భగవంతుడు ఉద్ధరింపబడేటట్లుగా చేశారు. సో అవి ఎప్పుడైనా ఆ మార్గంలో ఉన్నప్పుడు నీకు కొంతైనా స్వల్పమప్యస్య ధర్మస్య మనం గుర్తు ఉంచుకోవాల్సింది అది త్రాయతే మహతో భయ. కాబట్టి ఆ మార్గం నుంచి వైదొలగకుండా ఉండడానికి ప్రయత్నించాలి అని అది. ఓకే, నెక్స్ట్ శ్లోక. ఐ థింక్ టైమ్ 11:25. సారీ,
1.5 hours అయింది కదా, సో ఇక్కడితో ఆపుదాము. 17 శ్లోకాస్ చూసాము. అంటే మాతాజీ మాతాజీ ఇందాక ఇక్కడ ఒక పాయింట్ మాతాజీ, ఇక్కడ అజామిలుడు జడభరుడు భక్తి మార్గంలో ఉంటూ కొంచెము ఎక్కడో మిస్ అయిన మూలం చేత తప్పుదారి పట్టినా మళ్ళీ కూడా వాళ్ళు భగవద్ధామాన్ని చేరాను అన్నారు. అట్ ది సేమ్ టైం ఇక్కడ శివుని ఎడ అపరాధం ఉనర్చిన కారణం చేత చిత్రకేతువు పతనాన్ని చెందాడు. ఆ విధమైనటువంటి పతనము సంభవమే అయినా శ్రీకృష్ణ భగవానుని పాద పద్మాశ్రయమే ఇచ్చట ఉపదేశించబడుతున్నది. అంటే ఇక్కడ శివుడిని అంటే అన్య దేవతారాధన చేసిన కారణం చేత చిత్రకేతువు పతనం చెందారు. కానీ ఇక్కడ ఉద్దేశించినటువంటి ఏంటి అనంటే శ్రీకృష్ణ భగవానుని యొక్క పాద పద్మాశ్రయలను ఆశ్రయించడము అన్నదేనా మాతాజీ? అంటే అందుకోసమని ఇక్కడ పతనము చెందారు కాబట్టి మనం చేయవలసింది ఏంటి అంటే మన స్వధర్మము శ్రీకృష్ణ భగవానునికి భక్తియుక్త సేవ, భగవంతుడి పట్ల ఆ శరణాగత తత్వం. పాద పద్మాశ్రయం అంటే అదే కదా, ఇంకా శరణాగత తత్వం. సో ఫైనల్ గా మనం ఏ స్థితిలో ఉన్నా కూడా అది మర్చిపోకూడదు అని, అంతే మాతాజీ. అదే కదా మీరు అడిగేది. అదే మాతాజీ, ఇక్కడ ఆయన పట్ల అపరాధం చేసినందుకు చిత్రకేతువు పతనం చెందాడు. కానీ అట్లాంటి పతనము సంభవమే. ఎందుకు అనంటే ఇక్కడ భగవంతుని తప్పించి అన్య దేవత ఆరాధన లేదు అని అన్నారు కాబట్టి ఆ రకంగా సంభవించింది అనుకోవచ్చా మాతాజీ? అన్ని అది ఇంకా అది లేదు కదా. అపరాధం అంటే అది ఒక భగవంతుడు శివుణ్ణి చిత్రకేతుడు అన్న ఆయన నవ్వినందుకు కదా, పార్వతీదేవిని తొడ మీద కూర్చుని ప్రాణం చెప్తున్నారని చెప్పి నవ్వినందుకు గాను అతడు శపింపబడతాడు చిత్రకేతుడు. శపిస్తుంది అంటే అపరాధం అంటే మాతాజీ మీరేమనుకుంటున్నారు అంటే ఆయన శివుడి మీద భక్తితో ఉన్నారు, అది అపరాధం అనుకుంటున్నారేమో మాతాజీ. అది కాదు, భక్తుడు మాతాజీ, చిత్రకేతు విష్ణు భక్తుడు. అది కాదు. ఎంత భక్తుడైనా మరి పరమశివుడు ఎవరు, ఆయన అందరినీ మించిన భక్తుడు ఆయన భగవంతుడికి. సో ఆయన భగవంతుడి ముఖ్య భక్తుడు. మరి ఆయన భగవత్ కార్యంలో స్వయంగా పాల్గొనే ఆయన మరి సత్వరజ స్తమో గుణాలను ముగ్గురికి ఆయన పంచారు త్రిమూర్తులకు. దాంట్లో మరి ఈ తమస్సును దాని విషయాలన్నిటినీ కూడా మరి పరమేశ్వరుడు ఆయన చూసుకుంటారు, భగవత్ కార్యాన్ని ఆయన నిర్వహిస్తున్నారు. మరి అటువంటి దేవతల పట్ల కూడా మనం అగౌరవాన్ని చూపించకూడదు, అది పాపమే. సో మరి శివుడి పట్ల ఆయన చేసిన అపరాధం అంటే శివుడు భక్తుడుగా ఉన్నాడని కాదు, ఆయన చేసినటువంటి అపరాధం అంటే అవమానం, అది తప్పు అని చెప్పి అందుకు ఆయనకు పతనం వచ్చింది. మరి భక్తుడు అయినప్పటికీ కూడా మరి ఆ భక్తుడు అనేవాడు ఎలా ఉండాలి, సమశత్రౌచ మిత్రౌచ అని మనం చూస్తున్నాం కదా. అలాంటిది దేవతలనే ఆయన భక్తుడైనటువంటి శివుణ్ణే మరి ఆయన ఆ రకంగా అవమానం చేసినప్పుడు అది తప్పే కదా. సో అది అంటే ఇంకా కంప్లీట్ ఆ పర్ఫెక్షన్ స్టేజ్ లో లేడు, అది అక్కడ మీనింగ్ అదనమాట. సో భక్తుడంటే భగవంతుణ్ణి మనం ఇక్కడ భగవంతుణ్ణి మనం భక్తులం అంటే అవతల వాళ్ళందరినీ కించపరిస్తే అది భగవంతుడికి నచ్చదు. సో భగవద్భక్తులు అనే వాళ్ళు అందరినీ కూడా గౌరవించాలి. సో ఎందుకు అంటే అసలు అందులో భక్తులను ఆయననైనా ఏదైనా అన్న భగవంతుడు క్షమిస్తారు, కానీ భక్తులను అంటే ఆయన భక్తులను ఆయనకి నచ్చదు అనే విషయం మనం ఇంతకు ముందు కూడా చాలా సార్లు చూసాం. కాబట్టి అంతేకాకుండా అసలు ఏ జీవిని హింసించకూడదు అనేది అహింసలో చూస్తున్నాం, మాటలతో హింసించకూడదు అనేది చూస్తున్నాం. ఆ ప్రవర్తన అనేది సరి అయిన ప్రవర్తన లేనప్పుడు అది సద్భక్తుడు కాదు. కాబట్టి మన ప్రవర్తనకు తగ్గ పరిణామాలని మనం ఎదుర్కోవాల్సి ఉంటుంది, ఎలాంటి వాడైనా సరే, భక్తుడైనా. మరి భక్తుడు ఎలా భక్తుడు అవుతాడు ఇటువంటి లక్షణాలు ఉన్నప్పుడు? భక్తుడంటే ఆయన ఫాలో అవుతున్నారు, భగవంతుడికి నమస్కరిస్తున్నారు, ఫాలో అవుతున్నారు, ఎంతో శ్రద్ధతో చేస్తున్నారు, కానీ అసలు విషయం మర్చిపోయారు భక్తుడు అనే వాళ్ళ క్వాలిటీస్ ఏమిటి అన్నది. ఇప్పుడు మాతాజీ ఇక్కడ ఈ రకంగా పతనము చెందిన అటువంటి వాళ్ళకి శ్రీకృష్ణ భగవానుని పాదాశ్రయను ఆశ్రయించినంతనే మళ్ళీ ముక్తి లభిస్తుందంటారా?
ఆశ్రయం అంటే అర్థం ఏమిటి అనేది మనం ఇక్కడ అర్థం చేసుకోవాలి. ఊరికినే భగవంతుడి ఫోటోలో మనం పాదాలు పూజించినంత మాత్రాన కాదు కదా. మన స్వభావంలో ఆ శుద్ధత్వం ఎప్పుడైతే తెచ్చుకుంటామో, ఆ భగవద్భక్తితో అనుగ్రహంతో ఆ భగవంతుడి యొక్క నిష్కల్మష తత్వాన్ని మనం ఎప్పుడైతే అర్థం చేసుకుని ఆ రకంగా ప్రవర్తించగలుగుతామో అది అక్కడ అవసరం అన్నమాట, ఆ పాదాశ్రయం. సో మనం ఆ ఫీలింగ్తో ఉన్నప్పుడు మనం ఎవరి పట్ల కూడా మనం ఈ ఈ ఫీలింగ్స్ తో ఉండలే. ఆ శుద్ధ భక్తుల తత్వాన్ని మనం తెచ్చుకోగలుగుతాం ఎప్పుడైతే భగవంతుడిని కంప్లీట్ గా మనం శరణు వేడి ఆ రకంగా ఉండగలుగుతాం. అది అక్కడ పాయింట్. ఓకేనా మాతాజీ? ఇక్కడ హరే మాతాజీ కృష్ణ. నాకు ఇక్కడ కూడా అర్థం మాట్లాడు మాతాజీ ఏంటంటే ఆ ఏమంటారంటే చిత్రకేతువు విష్ణు భక్తుడు మాతాజీ, విష్ణు భక్తుడు. అంత మాత్రం శివుణ్ణి అక్కడ అవమానపరిచారు కాబట్టి విష్ణు భక్తుడైనంత మాత్రం మరి శివుని అవమానించడం తప్పే. అన్ని దేవతలు మనం కించపరచకూడదు కదా, భగవద్గీతలో వైపారు. ఆ కాంటెస్ట్లో మనం తీసుకోవాలనుకుంటా. అందుకనే అతను విష్ణు భక్తుడు. అందుకనే ఆయన అంటారు అలా పతనం చేసినా కూడా ఆయన కృష్ణ భగవాన్ యొక్క పాదాశ్రమం చేస్తే నీకు పాప ప్రక్షాళన అయినట్టుగా అనుకోవచ్చు కదా మనం. కరెక్టే. అయితే అది అయితే మనం ఏం అర్థం చేసుకోవాలి అంటే ఇక్కడ భగవంతుడిని చిత్రకేతుడు విష్ణు భక్తుడు అనే పాయింట్ అమ్మాయి క్యాచ్ చేయలేదేమో అనుకుంటున్నాను నేను. తెలుసు మాతాజీకి అది తెలుసా? అర్థమైంది. మాతాజీ అడిగేది ఏంటి అంటే అలా చేసినా ఇలా చేసిన భగవంతుడి అది పాదాశ్రయం చేస్తే మరి తర్వాత మనకి అది ఆ పాపం పోతుందా, మళ్ళీ మనకు ఉపయోగం ఉంటుందా అని అడుగుతున్నారు. అంతే కదా మాతాజీ మీరు అడిగింది? ఎస్ మాతాజీ. థ్యాంక్ యూ మాతాజీ. మీ- హరే ఆ, ఇక్కడ అయితే అప్పి ఆ చేసి దురాచారం పాదాశ్రయానికి మీనింగ్ ఏమిటి అన్నదే అందుకని చెప్తున్నా. పాదాశ్రయం అంటే అందరినీ మాటలనేసి వెళ్ళి భగవంతుడా అని మనం పూజ రూమ్ లో కూర్చుంటే అది భగవంతుడికి నచ్చుతుందా? కరెక్ట్ కాదు నచ్చదు, కదా. నచ్చదు. సింపుల్ మాటల్లో చెప్పాలంటే మరి అదే చిత్రకేతు మరి ఎంత భక్తుడు అంటే అర్థం ఏమిటి అనేది మనం అర్థం చేసుకోవాలి. అసలు వాట్ ఈస్ భక్తి, మనం భక్తుడుగా ఉండాలంటే ఏంటి? అందుకే అన్ని రకాలుగా మరి 12వ అధ్యాయంలో శుద్ధ భక్తుల లక్షణాలు ఆయన చెప్పింది. సో ఎప్పుడు వస్తుంది ఆ తత్వం అంటే కంప్లీట్ శరణాగతి భగవంతుడి మీద. మనం ఏది చేసినా ఆయన ఆయన ప్రసాదమే, ఏది జరిగినా ఆయన ప్రసాదమే అనుకోగలిగినప్పుడు మనకి ఇటువంటి ఫీలింగ్స్ అన్ని కూడా పోతాయి. శుద్ధులం అవుతాం, శుద్ధ భక్తులం అప్పుడు అవుతాం. సో అలాంటి తత్వాన్ని ఆయన ఎక్స్పెక్ట్ చేస్తున్నారు. మనం ఆ తత్వంలోకి వచ్చినప్పుడు అంతకుముందు మనం చేసిన పాపాలన్నీ అందుకే అన్నీ కూడా ఆటోమేటిక్గా ఆ స్థితిలోకి వెళ్ళిన వాళ్ళకి పోతాయి. ఎగ్జాంపుల్స్ చూసాం. వాల్మీకి మరి ఆయన ఇంతకు ముందు ఎన్నో పాపాలు, దారులు కొట్టడం, దొంగతనాలు చేయడం అన్నీ చేశారు. కానీ ఆయనకు ఆ స్థితి వచ్చిన తర్వాత మరి ఆయన ఎంతటి మహర్షి అయ్యారు. సో అది అది ఆ శరణాగతి తత్వాన్ని అలవర్చుకోవాలి, ఆ భక్తి తత్వాన్ని అలవర్చుకోవాలి. అది ఆ తత్వం ఉన్నప్పుడు ఇంకెవరిని మనం ఆ దృష్టితో చూడము, మాటలు అనం కూడా. అంతే కదా. ఎస్ మాతాజీ. దేహం చేత గాని, మనస్సు చేత గాని, వాక్కు చేత గాని ఎవరిని అద్వేష్ట సర్వభూతానం అన్నట్టు ఉండాలి. కాబట్టి ఇక్కడ ఇలాంటిది చెప్పడం అనేది జరిగింది. ఎస్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. యోగంలో కూడా 17, 18 శ్లోకాల్లో అనుకుంటా ఆ లక్షణాలన్నీ రాస్తారు కదా. అందులో మనం చూస్తాం కదా. చూస్తాం కదా. తదా మానాపమాన ఏది చేసినా ఎవరు ఏదైనా అనుకున్నా మనం అదే స్థితిలో ఉండాలి అన్నది. సో దానికే మరి మనం ఈ భౌతికత్వం నుంచి విడువడాలి, అటాచ్మెంట్స్ నుంచి విడుదలవ్వాలి, రాగత విషయాల నుంచి విడుదలవ్వాలి. అది ఎలా విడుదలవ్వాలి అంటే యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదే మనకి అన్నది దాని మీదే ఆసక్తి కలుగుతుంది. భగవంతుడి గురించిన ఆలోచనలు చేసినామంటే భగవంతుడి మీద ఆసక్తి కలుగుతుంది. భౌతిక విషయాలను ఆలోచిస్తే వాటి మీదే ఆలోచనలు, ఇంట్రెస్ట్ ఎక్కువ అవుతాయి. సో భౌతికత్వం మీద కంప్లీట్ గా వదిలేయమని కాదు, మనం చేయాల్సిన బాధ్యతల్ని మనం నిర్వర్తిస్తూ దానికి అవసరమైనంత వరకు మైండ్ను ఉపయోగిస్తూ మిగతా సమయంలో మరి అన్నెసెసరీ థాట్స్ ముందు వదులుకుని అదేదో వదులుకోవడానికి మనకి మంత్ర సహాయం అవసరం. మంత్ర మనస్సును త్రయింపజేసేది, అంటే మనస్సును విడుదల చేసేది. దేని మీద నుంచి విడుదల చేస్తోంది? భౌతికత్వం నుంచి విడుదల చేసి భగవంతుడి వైపు, ఆధ్యాత్మికత వైపు త్రిప్పేదే మంత్రం. అంటే మనకి అన్నెసెసరీ థాట్స్ లేకుండా మనల్ని భగవంతుడి వైపు నడిపించేది అని. తద్వారా మనం మరి ఈ మంత్ర సహాయంతో ఈ రాగద్వేషాలను వదులుకోవడానికి ప్రయత్నించాలి. అది అదే మంత్రం యొక్క ఉద్దేశము అని చెప్పి
మనం చూస్తాము. మంత్ర అన్నదానికి మీనింగ్ కూడా. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇది ఒక్కటి చెప్పడం మర్చిపోయాను. సో నారదుడు ఈ మనం చూసిన విషయాలన్నీ కూడా ఇక్కడ మళ్ళీ ఏ రకంగా 10th 12th లో నారదులు వారు ఏ రకంగా ఈ సాహిత్యంలో ఉన్న లోపాలు ఏమిటో చెప్పారు. ఆ తర్వాత మరి భగవంతుడి యొక్క లీలలు లేనప్పుడు ఇక మనకు దానివల్ల ఉపయోగం లేదు అని చెప్పి, ఆ తర్వాత భగవద్లీలలను గనక మనం చెప్పగలిగితే అది పర్ఫెక్ట్గా లేకపోయినా కూడా భక్తులందరూ కూడా దానిని స్వీకరిస్తారు. అంటే ఎంతో గొప్ప సాహిత్యం కూడా అవ్వక్కర్లేదు. ఎంత సింపుల్గా ఉన్నా, ఎంత మామూలుగా ఉన్నా భగవత్ వర్ణనను లీలలను భక్తులు స్వీకరిస్తారు అన్న పాయింట్ అక్కడ చెప్పారు. తర్వాత ఈ వేదాలు వీటన్నిటి వల్ల మరి వాళ్ళకి అనవసరమైన స్వీకరించి అవసరమైన వదిలేస్తున్నారు. అందుకని వాళ్ళ మనస్సులు భగవంతుడి వైపు తిప్పడానికి నువ్వు భగవంతుడి లీలలే వ్రాయమని కూడా ఆయన సలహా ఇవ్వటం చూశాను. సో ఇక్కడ ప్రభుపాద భాగవతం ఇస్ ద టాప్ మోస్ట్ థియలాజికల్, ఆయన భాగవతం గురించి 5th అంటే ఇది భాష్యంలో 15వ శ్లోకం భాష్యంలో ఈ విషయం చెప్పారనమాట. ఏది మనం మందులు, ఇది ఒక మందు లాంటిది, ఔషధం లాంటిది. ఈ భగవంతుడి యొక్క దివ్య లీలలను కూడా మనం అన్నీ కూడా అందులో ఉన్నాయి కాబట్టి భగవంతుడికి ఆయన లీలల వర్ణనకు కూడా డిఫరెన్స్ లేదు, భాగవతానికి భగవంతుడికి తేడా లేదు అని చెప్పారు. సో కేవలం అది భగవద్ అవతారం కిందే లెక్క అని అంటున్నారనమాట. సో మామూలు వాళ్ళు కూడా మరి భగవంతుడి యొక్క దివ్యత్వాన్ని, ఆయన లీలలను తెలుసుకునే అవకాశాన్ని కలిగించే గ్రంథం కాబట్టి భాగవతం అంతటి గొప్పది అని ఆ రకంగా ప్రతి ఒక్కరిని కూడా భగవంతుడితో కలపడానికి ప్రయత్నం చేసే, కలపడానికి ఉపయోగపడే సాధనం కాబట్టి ఈ భాగవతం అందరినీ కూడా ఈ భౌతికత్వం అనేటటువంటి ఈ ఏమనుకోవాలి, భౌతిక వ్యాకులతల నుంచి అందరినీ రక్షించేటటువంటి గ్రంథము. మెటీరియల్ డిజీజెస్ అంటున్నారు ఇంగ్లీష్లో. సో మనం తెలుగులో చెప్పుకోవాలంటే భౌతిక వ్యాకులతలన్నిటినీ కూడా అరికట్టి శుద్ధ మనిషిని శుద్ధులను చేయగలిగేటటువంటి గ్రంథము అని చెప్పి ఆయన 15వ అధ్యాయం మీరు చదివే ఉంటారు కదా, ఆ భాష్యంలో ప్రభుపాద ఆ రకంగా వివరించారు. తర్వాత 17th మనం 18th వరకు చూసినట్టున్నాము. 17th లో ఇలా సో ఐ థింక్ మనం 17th చూడలేదు, 17th వరకు 17th వరకు వచ్చాం మాతాది. ఇంతవరకు ఇంకా బ్రహ్మలోకంది ఇంకా చూడలేదు, అది నెక్స్ట్ క్లాస్ లో అంటే పై లోకం నుంచి కింది లోకం వరకు కూడా ఏ లోకంలో వాళ్లకు కూడా లభించినటువంటి ప్రయోజనం కోసం బుద్ధిమంతులైన వాళ్ళు ప్రయత్నించాలి. అంటే ఈ అన్ని లోకాల్లో జనన మరణాలు ఉన్నాయని మనకి చెప్తారు కదా పైలోకం. సో ఆ ముక్తి అనేది, సో ఎవరైనా బుద్ధిమంతులు వివేకవంతులు ఈ ఏ లోకంలోనూ లేనటువంటి ఆ లోకం కోసం, ఆ ముక్తి కోసం ప్రయత్నించాలి. ఇదన్నీ కూడా జనన మరణాలు దుఃఖాలు ఉన్న ప్రదేశాలే. ఇంద్రియ భోగ సుఖం ఉన్నప్పుడు ఇక మనం అలాంటి ప్రయత్నం చేసినప్పుడు ఇక్కడ ఇంకొక పాయింట్ ఏం చెప్తారంటే, మనం కోరుకోకపోయినా మనకు దుఃఖాలు ఎలా వస్తాయో అలాగే మనం ఏదో సుఖాలు కావాలని ప్రాకులాడుతూ అది కావాలి ఇది కావాలని చేస్తూ ఉంటున్నాం, కానీ మనకు ప్రాప్తమయ్యే సుఖం అదే వస్తుంది ఆటోమేటిక్గా అంటున్నారు. మనకి దుఃఖాలు ఆటోమేటిక్గా ఎలా వస్తాయి? దుఃఖం కావాలనే పనులేవి మనం చెయ్యం, అయినా మరి మనకు దుఃఖ కారణమైన పనులు జరుగుతున్నాయి. ఎందుకు జరుగుతున్నాయి? మనం ప్రయత్నిస్తున్నామా? లేదు, అవి ఆటోమేటిక్గా జరుగుతున్నాయి మన కర్మానుసారం. అలాగే మనం సరైన మార్గంలో ఉంటే ఈ సుఖాలు కూడా ఆటోమేటిక్గానే వస్తాయి
అని చెప్పి నెక్స్ట్ శ్లోకాల్లో చెప్తారనమాట. సో ఎనీవే అది ఇది కూడా ఒకసారి చూపించాలని చూపించాను. సో ఈ పార్ట్ నెక్స్ట్ దాంట్లో కంప్లీట్ చేయొచ్చు. హరే కృష్ణ అందరికీ. ఈ క్లాస్ వచ్చినందుకు